ับสลักดำจีดำได้กาปีปูเกหาทาวัดโทโดยหนังปูในย่างนามันสมใบรูปทัวก็โดยคณีหาทาทอได้กาปีกรรมกรรมมัจรุปหาทาอุปาตนรุปตายมันหาทาวิบะก็ย่างหนุกได้พอแตงไล่ได้การลางบานโดยอาศัยเจตนาได้เจกุศลหนึ่งอกุศลได้ประพฤติเตยพรมโดยเลขณะแตงใบบุพเจตนาคือเจตนามุนฝืมุนยะเจตนาคือเจตนากำปงอัปปะระเจตนาคือเจตนาได้ฝืหายนี่บริโบหายการบ่เจตนานุบานระลดเตยเวียบานแต่สาตุกเนื้อเพียเวะปิเสรบคลุนอ้อยบอหรือโบดอยอาการะเตียงปวงดำใบยังอ้อยพอลอ้อยกาดหลังขนองกาลนาได้เวียมีนอ้อยกะอ้อยพอลสมใบทัดเนื้ออ้อยสายนกับก็ดอยโดยเปรียบปุตวจนะขนองกุมปีทวมบอดหากรรมอักระได้บกกลเปลี่ยนทเวหายเนื้อมันตอนอ้อยพอลเพลียมโดยกาเอิดโดยการรึดตักดอกทำไมทำไมขนองไงนุกก็มันตอนคลายเตยเจียตักดอกจูเพลียมตายเวียหนึ่งจวบเตยตามดอกโรลบกกลเปียลนุกขนองกาเจียขังกร่อยโดยเราเงือกเพลิงได้กอบขนองแพ้อาเฮตตกกะกุศลวิบากระจัดประใบดวงมวยอุปปิคาสหะเกตังจักขวิญญาณังจัดได้อาศัยจักขปัสสาวะการรวมเจียมวยอุปปิคาเวทเนียมวยดวงปีอุปปิคาสหะเกตังสาวตะวิญญาณังจัดได้อาศัยสาวตะปัสสาวะการรวมเจียมวยอุปปิคาเวทเนียมวยดวงใบอุปปิคาสหกตังเคียนนวิญญาณังจัดได้อาศัยเคียนนประสาทการรวมเจียมวยอุปปิคาเวทเนียมวยดวงบุญอุปปิคาสหกตังชีวหาวิญญาณังจัดได้อาศัยชีวหาประสาทการรวมเจียมวยอุปปิคาเวทเนียมวยดวงพรำสุขะสหกตังกายวิญญาณังจัดได้อาศัยกายประสาทการรวมเจียมวยสุขเวทเนียมวยดวงกรรมวยอุปปิคาสหกตังปะเดชนะจตังสัมปะเดชนะจัดการรวมเจียมวยอุปปิคาเวทเนียมวยดวงพรำปีสาวมโนสหกตังสันเตยรณะจัตตังสันเตยรณะจัตการรวมเจียมวยสาวมโนสเวตเนียมวยดวงพรำใบอุปปิคาสหกตังสันเตยรณะจัตตังสันเตยรณะจัตการรวมเจียมวยอุปปิคาเวตเนียมวยดวงอิมานิอัฏฐะเปโกสละวิปากาเหตตุกะจัตตานิเนียเมะแปลธาจัตเตียงปรมใบดวงนี้ชมัวธาอาเหตุกะกุศลวิบะกะจัตกุศลวิบะได้มันมีนเหตุอธิบายอาเหตุกะกุศลวิบะกะจัตปรมใบดวงสกคือสเพียเวะเพื่อเอาจีสกบานสิกไดธาเพื่อสัมปยุตทอหรือบกกลเนี่ยประกอบด้วยสัมปยุตทอออยบ้านตัวตัวสิกได้สอกในเมยางเตียดสอกคือสเพียเวะตุ่มเลี้ยตุกตามพลอยกายด้วยละอในเมยางเตียดสอกคือสเพียเวะตรอมบ้านด้วยเงียในเมยางเตียดสอกคือสเพียเวะเพื่อออยกาดออกกาบานเงียเปียธาศกมีนสิกได้บุญประกาคือสัพเพเว
ធ្វើបុគ្គលឲ្យជាសុខស្មើនឹងសុខៈយៈតៃតិសុខੰ2សភាវៈទំលាយទុកតាមផ្លូវកាយដោយល្អស្មើនឹងសុធខណតិកាយិកតិទុក្ខទុក្ខន្តិខន្តិទៅជាសុខੰ3សភាវៈទ្រាំបានដោយងាយគឺសុខខេណៈខមិតតំពន្តិសុខੰសភាវៈធ្វើឲ្យកើតឱកាសបានដោយងាយសុខរੰខੰឱកាសទីណងអេតសាតិសុខੰអហេតុកកុសលវិបាកចិត្តគឺចិត្តដែលជាផលរបស់កុសលនិងមិនមានហេតុព្រោះប្រាសចាកហេតុកើតរួមជាមួយសាធុសាធុសូមអរគុណបងស្រីអរគុណចា៎បាទសាធុសាធុសាធុបងស្រីណាំបងខ្ញុំសិនមីនុតណាយើងបន្តចាប់អហេតុកៈអកុសលវិបាក7បញ្យល់ពីបច្ច័យ4ដែលកើតចក្ខុទ្វារឬកច្ចៈវិញ្ញាណរហូតដល់មโนទ្វារឬមโนវិញ្ញាណហ្នឹងនេះបញ្យល់ពីរឿងមโนវិញ្ញាណកើតបានទៅហ្នឹងហើយមโนក្នុងទីនេះសំដៅយកពវាងបញ្យល់ឡើងពវាងមโนមិនទាន់រលត់ហើយសំដៅយកពវាងសោយពវាងខ្លាំងបាទជាពីរឿងវិថីតាក់ទងការប៉ះខ្ទប់វាតំណាវារបស់ផ្គុំរបស់វាប្រព្រឹត្តទៅវាអត់មានថាជោគជោគស្ដាប់តែណាមួយជារឿងដាច់មុខលឺអត់ទៅធូរហ្នឹងក៏ទៅមកអូយ៉ាប់ហើយឡាយអេមមែនដាច់មុខឲ្យដែរទេគឺស្គូវាត្រូវផ្គុំគ្នាវាត្រូវស្រ័យគ្នាអញ្ចឹងពវាងមโนហ្នឹងវាខ្លាំងវាសោយវាប៉ះខ្ទប់ទៅដល់អវជនៈគឺយើងហាមនសិការៈចេតសកនឹងយ៉ាងណាអាហ្នឹងអាស្រ័យនឹងការប៉ះខ្ទប់នៃអារម្មណ៍អាហ្នឹងជាពីវិញរឿងវិថីអីធម្មតាចិត្តមួយមួយវាធម្មនោមិនទាន់រលត់ទីហ្នឹងសំដៅពវាងមិនទាន់រលត់ហ្នឹងចិត្តក្នុងម្ដងហ្នឹងទៅ17ខណៈធំហ្នឹងនាំតែចាប់អាយុរបស់រូបមួយហ្នឹងឬក៏នាំតែរលត់នៃអារម្មណ៍មួយហ្នឹងវាត្រូវចិត្តរលត់អស់17ដួងឬ17កណៈធំហ្នឹងស្មើ17ដួងស្មើនឹង51អនុកណៈតូចអនុកណៈអញ្ចឹងជាធម្មតាចាប់ផ្ដើមដំបូងចិត្តណាអាយុដូចចិត្តណាទេអត់មានលើសខ្វះគ្នាថាអក្សោយអាយុប៉ុណ្ណេះខ្លាំងប៉ុណ្ណេះវាមាន3ដូចគ្នាឧបាទកណៈថិតិកណៈភង្គកណៈឧបាទកណៈថិតិកណៈភង្គកណៈវារុញគ្នាអញ្ចឹងដូចទឹករលកអញ្ចឹងអាក្រោយអាមុខបាក់ទៅអាក្រោយរុញបន្តអញ្ចឹងទៀតហ្នឹងវាតគ្នាអញ្ចឹងទៅទៅអញ្ចឹងឯកណៈវាទៅរហូតអញ្ចឹងដំណើរវាធម្មតាអញ្ចឹងវាគ្មានស្អីមួយតាំងនៅនៅបែកធ្លាយហ្នឹងកន្លែងហ្នឹងបែកធ្លាយកន្លែងហ្នឹងអញ្ចឹងបញ្ជាក់ថាកាលណាវាដល់អវជនៈកិច្ចឬអវជនៈចិត្តហ្នឹងដែលជាទូយើងនិយាយភាសាយើងថារាវរកអារម្មណ៍ហ្នឹងចាំប៉ិតពាក្យថារាវក្នុងទីនេះមែនដូចយើងទៅរាវត្រីទៅរាវស្អីមើលមិនឃើញហ្នឹងហើយទៅដើររាវអញ្ចឹងមែនទេរាវក្នុងទីនេះមានន័យថាវាមើលពីលើមកអាបាញ់ទ្វារហ្នឹងវាមាន5
អញ្ចឹងក្នុងចំណោម5ហ្នឹងអារម្មណ៍ណាដែលវាប៉ះខ្លាំងជាងគេអាហ្នឹងចាប់យកអាហ្នឹងយើងថារាវយកអាហ្នឹងទម្លាក់ចូលក្នុងវិថីទៅឧទាហរណ៍ដូចស្មាខ្ញុំក៏ដែរឧទាហរណ៍ត្រដែរវារឿងមុជទឹកក្នុងពេលមុជទឹកហ្នឹងធ្វើអីក៏ដោយឥឡូវហ្នឹងសំបីតែឥឡូវហ្នឹងក៏ដោយបណ្ដឹងឧទាហរណ៍មុជទឹកទៅវាស្រួលវាឃើញជាក់ស្ដែងច្រើនជាងអឺពេលនងឯងទឹកស្រោចខ្លួនហ្នឹងផោតថាពីរំទូកាយវិញ្ញាណណាប៉ុន្តែมันប្រកាសថាពេលហ្នឹងវិថីហ្នឹងកាយវិញ្ញាណដែរទេมันប្រកាសទេអឺឯងឃើញរូបក្នុងបន្ទប់ទឹកឃើញស្អីហ្នឹងបើកភ្នែកទៅឬក៏បិទភ្នែកទៅចេញជាមโนឲ្យជាធម្មារំឡើងមកវិញឬក៏ក្លិនសាប៊ូឬក៏ក្លិនបន្ទប់ទឹកហ្នឹងទៅវាក្លិនអាក្រក់ឬក៏ក្លិនល្អយ៉ាងណាឬក៏អារសជាតិនៃទឹកហូរចូលមាត់ហ្នឹងលេបចូលទៅមិនវាអាចប្រកាសថាតើក្នុងចំណោមអារម្មណ៍ទាំង5ហ្នឹងឯប៉ះខ្ទប់តាមកាយហ្នឹងវាធ្វើឬក៏វាអត់អាចធ្វើវាទៅជាមโนទ្វានឹងវាធ្វើដូចតែកំពុងតែមុជទឹកកំពុងតែស្អីអញ្ចឹងទេប៉ុន្តែនៅតែប្រកាសឡើងរឿងពីព្រឹកឬក៏ពីថ្ងៃឬក៏ពីម្សិលមិញរឿងស្អីផ្សេងនោះវិថីធ្វើតាមមโนទ្វានោះក៏តែមាននេះវាអញ្ចឹងអញ្ចឹងនេះអាបញ្ញទ្វារាវចនៈដែលប្រវាងវារលត់ឬមិនរលត់មโนរលត់មិនរលត់ហើយវាដំណើរការវាអាស្រ័យអញ្ចឹងហើយវារលត់ធម្មតាទេវាគ្មានស្អីថាទោះបីឲ្យវានៅក៏វាមិននៅដែរការរលត់នៃចិត្តធម្មតាប៉ុណ្ណឹងទេវាប្រចាំណាស់យេញយដងច្រើនហើយប៉ុណ្ណឹងញោមស្ដាប់តាមឡាយតាមបង្រៀននៃសព្ទគ្រប់ប៉ុណ្ណឹងថ្នាក់នេះថ្នាក់ថ្មីញោមតាំងតែចូលថ្មីមិនសូវបានលឺទេប៉ុន្តែញោមស្ដាប់តាមឡាយយូរដែរហើយញោមរៀនថ្នាក់រសៀលនៅទៀតថ្នាក់ព្រឹកនៅស្រុកម៉ែយើងនោះក៏បានលឺញឹកញាប់អីពីរឿងហ្នឹងអញ្ចឹងវាកើតរលត់ធម្មតាចង់ឲ្យវានៅក៏វាអត់នៅវាត្រូវតែបែកធ្លាយចឹងអញ្ចឹងវាថាមโนបែកធ្លាយហ្នឹងគឺលក្ខណៈអញ្ចឹងឡាហ្នឹងมันប្របាក់យល់ទេសម្រាប់ញោមអ្នកដែលរៀនហើយច្រើនហើយនឹងញោមនឹងពិចារណាប៉ុន្តែវាប្របាក់សម្រាប់តែញោមអត់យល់វាប្របាក់ទៅដែរទេស្រាប់និយាយប្រមាណលើប្រមាណសាក៏នៅតែมันសង្កេតបានมันពិចារណាបានដែរពីព្រោះរឿងអស់នេះដូចជែកដែរវាមិនតាក់ទងរឿងគ្រាន់តែឮថាអញ្ចឹងឬមិនតាក់ទងគ្រាន់តែឮថាបយល់អញ្ចឹងអានអញ្ចឹងទៅជាអាចយល់ដំណើរវិថីការកើតរលត់របស់រូបវធនាមវធនឹងបានមែនទេរឿងអស់នេះនិយាយតែមានតែម្យ៉ាងគាត់រឿងអស់ហ្នឹងមានតែវិបស្សនាមួយទេហើយមិនមែនវិបស្សនាហ្នឹងសុទ្ធតែបានទៀតអត់ទេវិបស្សនាហ្នឹងចាប់ផ្ដើមនិយាយរឿងបានដំបូងនិយាយពីរឿងបុគ្គលសិនបដិសន្ធិដោយទ្វិហេតុកៈឬតិហេតុកៈចឹងបុគ្គលដែលជាតិហេតុកៈនេះមានឱកាសបានតែម្យ៉ាងទេថា experience មានតែចំពោះបុគ្គលប្រភេទហ្នឹងឯងទ្វិហេតុកៈអត់អាចនេះនិយាយរឿងបានមិនបានទៅនិយាយរឿងកន្លែងហ្នឹងមិនមែនសត្វទៅវិបស្សនាហ្នឹងបានទេបានស្គាល់សភាវៈដូចរៀបរាប់ការកើតរលត់របស់មโนចំដៅយកប្រវាំងកើតរលត់វាកើតរលត់ទាំងអស់ប៉ុន្តែនិយាយក្នុងទីនេះនិយាយថាមโนទ្វាឬមโนវិញ្ញាណដែលវាប្រព្រឹត្តទៅបានកើតជាមโนវិញ្ញាណកើតដឹងបានវាអាស្រ័យ4ហ្នឹងវាអាស្រ័យបច្ច័យ4យ៉ាងហ្នឹងអញ្ចឹងកន្លែងហ្នឹងសម្ដៅយល់ហ្នឹងអញ្ចឹងការដឹងអ្វីទាំងអស់ហ្នឹងបានមិនមែនគ្រាន់តែអានអញ្ចឹងទៅដឹងទេមិនមែនតែស្ដាប់ទៅបយល់ដឹងបានដឹងផ្នែកបរិយ័តប៉ុន្តែដឹងពិតប្រកបជាសភាពអត់អាចទោះតែវិបស្សនាហើយវិបស្សនានឹងទៀតមិនមែនទ្វិហេតុកៈបុគ្គលទៅវិបស្សនាឃើញបានអត់អ្នកណាអ្នកឃើញក្នុងរឿងគឺបញ្ញាផ្សេងពីបញ្ញាមួយអត់មានដឹងរឿងនឹងបានទេសម្បីតែសតិក៏អត់អាចដឹងបានគឺ foundation មូលដ្ឋានគ្រឹះរបស់វិបស្សនាគឺបញ្ញាអញ្ចឹងបើយើងបដិសន្ធិអត់មានបញ្ញា
ta thơ ban mà bị đá ọt bàn thế nế như dê đường ban mình bán vô mình vô khơi mình khơi xâm rạp tới tệ hết tục cả bộ phổ đề thủy hết ọt ai thế nế no experience nóng chăm cả lại nhân thấy cho bà ọt bán thơ thơ say à bây giờ với bị ca chạp đàm dê tên ai tên ai vì mình mến thơ hay sắp tập bàn bàn thơ tê à cái này nhắn hãy chỉ tu lộp hẹ à dưới tờ đai nâng hương thô cái này nhắn bà lộp hẹ về trên mắt thầm bàm bán bạch thơ thơ tê ấy nè lộp hẹ à phán tác cổ sao máu vịt bạc thơ nào tầm bay thơ đây mình đầm bay bán đây chẳng phải tớ chạp đàm thơ thơ là thơ bàn bàn bán à nâng vì chỉ được hai phòl bà vị tớ nít xâm rạp cổ sao phán tác bà tu lộp hẹ về máu vì tha bà mình bán thôi thì những chăn tiệc cao chỉ mùi lục phép về tập lâu nặng chẳng riêng à nó chỉ riêng sức sầm lạnh bao nhiêu thế phơi mình phơi ban mình bán riêng bao nhiêu ắt tiệc tròn ấy nặng ắt tham ăn bằng riêng rồi có sấy ắt tiệc tròn khi gì chẳng nhôm chẳng ban mình bán phơi mình phơi riêng bao nhiêu thế sập hai bị gió hai trôn mà riêng hai hai riêng cho tập bạn để bạn mình bạn để bạn phơi mình phơi có sao mình có sao chấm rán mình chấm rán chỉ riêng nhôm riêng riêng luôn men chỉ riêng ở tham ăn từ hồ hai từ khi từ khoai từ khoai từ cà tục từ cà ăn sao lại chỉ mua nhôm ở đây à bây giờ tham ăn thôi bán cứ còn là bây giờ còn bằng hàng bình thường chiếc chập phía được cái nhà chạy toàn riêng vô mình ban riêng sẽ là nó riêng bao nhôm này riêng ban chỉ riêng bao nhôm men chỉ riêng ở tham ăn đấy, ập bộ cái bao riêng ăn chấm muối, chả ăn bê trong riêng ăn nương, cái cá này bây mình squal bị riêng ăn nương chấm bộ cái bao là che mình che, ban mình ban vô mình vô, súng áo xưa bây giờ vô bây giờ, bắt tay vô mình vô riêng nhiều đi, bắt che tông che ha, thò hai phần che riêng che anh che tập bây giờ squal ăn nương riêng ở tham ăn. Bất tài bác sĩ thì bây giờ trâu hẹp phát, trâu xe, trâu bị thay, trâu rưu, trâu nỉ dìm, trâu cam nỉ dìm, thom nỉ dìm, chất nỉ dìm, ơ hái. Vấn đề là lai nhôm, mình dỡ là nông rừng bao nhôm thế. Chẳng vậy đạch thì khả niên chẳng ạc miên ấy từ mộc xa mang chứ các bạn về mộc riêng hay chứ bà riêng tới chế mình chế rừng bao nhôm thế. Nhé. Vì bố hợp vây là thầm an trâu thuế bởi thuế ạ chập bản năng ạ. Rương sao khan và mát khăn ông ca riêng chê mình chết chỉ rương nhộm. Nó đạch thì khi nhìn chẳng chẳng nghĩa mà bình. Nè mà nô thuê để bà chạy buôn này của bật tấu nâng chẳng mà nô thuê được mà nô bị thấy. Mà nô bình yên hào. Mà nô thuê được bị thấy. Chẳng hạt buôn nâng bà dô bị mà nô rồi lọt thu lọt nhộm. Mà nè xua thầm em mà đoàn nè. Nhôm nó rê nó. Giờ nó còn lên châu đây, còn chụp châu. Vì đáng còn châu thì bạn mà ngay đây. Chẳng chẳng nói chẳng. Do bị phở vàng nó hay. Ủa tiêu hoa mà cao một chiếc thì rương đôi chỉ. Vì thay rương sâu bụt, rương xe xe. Anh thì bài rương bụt, rương bị bạc, rương ấy mà khẳng cao một chiếc nế. Phở vàng nó vì cứ bị bạc cái chất năng ai. Mà tôi chỉ chết rồi bác chất phở vàng nó chỉ bị bạc cái chết. Chẳng mê điên bằng nóng lầm bòm vô cao đây anh sẽ đạp mình rằng sẽ tất bị bạc cái chuyện. Sẽ tất bị bạc. Vì bạc nóng hào vì hạp xìa cả tạ. Ở bàn, rằng rụp và thô, chẳng à rụp và thô nâng. Và bằng tác còn là bị bạc. Nóng rụp và xế bị bạc và nóng niềm và xế nhận mách. Vì bạc và nóng rụp nó. Vì ạch đang ở rộm để bị trẻ mình chẳng. Đã bị bạc khá nông niêm cả đó. Sẽ cả đó khá nông niêm mà thô tặng ớt. Tụi bây bị bạc. Tụi bây kệ đi giá. Tụi bây có sao ạ. Có sao bị đang ở rộm tặng ớt. Rồi lấy bị bạc khá nông rút. Mình đang ở rộm. Với khó khăn bằng đang bị hào đôi khá nìa. Nếu rút mong bê khá lộ hào bị bạc đài. Bị bạc đài. Mới mất bàn bị bạc nó ạ. Cảm mình chỉ rút bằng dây mình hay. Sau đó thì họ sau đó sẽ lấy về trên màu chỉ crop chỉ ấy hết về màu bị và hào bị bạc từ phò nó về trên màu bị à bụi bồn nó bị bạc cọt màu vàng mệt có vấn đề bị bạc phân công cam mà chỉ rút công do đội phân công sau sẽ lấy
สราสลายมันเลียนเก่าที่ก็เป็นเหมือนปลายปูปลายโปแต่น่ะได้ยังอุติหานั่งยังเย่แต่มองอ๋อจังสบอจิมันดูมารูทรับรูปสะอาดทรับเองสบอกราวเย็ดได้ตัวสะอาดเหมือนเทปีประตูเตาไปได้สันทินั่งเหมือนสบอนั่งตะไปได้คือตัววิมาระบักกรรมขังขนองนอตเรียบจังโยมเหมือนเคยแบบบ้ารูปโยการมาสะอาดขนองอันเพียบนั่งกับปั้นแต่วิไทยระบักโยมประพฤติจิตประจำจิตอักขศสดเราบิบานบิบานนั่งอ่ะบิบานจะเหตุกะกสอลบิบานหรือก็เนี่ยเหตุกะกสอลบิบานนั่งก็ตัวเรียบความนัดนั่งก็วิอัญชนะจนวนได้มันบานสะอาดมันบานหล่อเท่โดยเราดังเตอัดเท่คือแต่ปัญญาปรูให้ตัวเลือนองจังเหม็นโดยเสลสลายมาโรยชนะกร้อยตัวเราแต่กรอบเสลสลายแบบนั่งเหม็นได้เนี่ยเรื่องนิพเสงกันอุติหาต่ำนาวประตูสลบพเนติจูใจปัญญโยมเรื่องนั้นเยอะจะลำท้าอัสราสไลด์เป็นมันปลายรูปตนาได้รูปครูนไอจีมนุษย์ในแต่มนุษย์นั้นรูปครูนไอจีสะอาดจังจีไอในอัดเตะข้อขณีขนองมาตัวครูนมนุษย์นั้นบอกเกิดปีปุ้ยมีดับประบุนประเภทเนี่ยกระปูยังไม่ดับผมบุญหายดับผมบุญกระปูยังขนมบักกระบักกระบักเวข้อคนนี้รับสับเตี้ยอุติฮาปูจะให้ตะกะมวยให้ตะกะอักษรวิบะมวยเวียดาวเวียดอกใจจิตปูจิตใจจิตพัลเมียนบุญประเภทถมถมเมียนเดรชานเมียนปลายเมียนอสุรกายเมียนรุนี่ปูจิตแต่มวยเกื้อให้ตะกะอักษรวิบะแต่มากราบนั่งเลยบันตะไปตึกดอกเวียสายปูยังไปตามกำลังตามตึกตามจีขนมน้องบันตะไปตึกดอกเวียประกาศลางระหดดับบุญบุญภูมิบุญกระไรให้ขนมมากระไรกระไรเขาขณีเตียดโยมเมื่อแล้วปูเตระชานมวยเป็นประมาณร้อยประมาณปอนประเภทก็เตระชานมวยเกี่ยสัตว์สัตว์ไตรมีประมาณประเภทไตรดังเก้ามีประมาณประเภทดังเก้าทลายบังกุยปูสัตว์ละมูลปูก็หนึ่งปูปึ๊กก็หนึ่งปูมีประมาณประเภทเขามาสกายมีประมาณประเภทสกายชมามีประมาณประเภทชมาสไลอันดักมีประมาณประเภทดักขตุยมีอาขยาแต่ไรมีอาขตุยมีอาเอสเอ็นนะปีนเอสเอ็นเอาชนะรับมันเอาเถอะก่อนประเภทกำนัดเจติชันนาโกเซแต่ไรเอ็นนะฉลาดอย่างที่ตะเปย์ขัดดันหรือแมงชลุปราใส่ใส่กันเนาะก็เตระชันว่ายอมรับมันต้องเอานี่ปูไม่ปูอ่ะเฮตะกะอากระสาวิบะวิมีนบุญกำนัดวิมีนบุญภูมิวิมีนเตระชันวิมีนอาศรกายวิมีนปลายวิมีนนรุนะนรุมีนประมาณชั่วดับเป็นใบชั่วปลายมีนประมาณอาศรกายมีนประมาณเลียนเก่าประเภทเนี่ยนี่เรื่องนั้นเรื่องก็ชูดอะไรกันเยอะแต่เรื่องมวยนั้นชูดบัดอะไรนี่ต้องกุยกึดกิเธอเพลย์คลาสกิ้งกุยกึดกิเธอกิกึดวิพีใส่วิพีขมายลองใส่เมื่อก่อนรับธรรมดังนั้นวงเวงมุกบัดให้วงเวงวานบัดยี่ตำบดดวงนั่งฟังอาเฮตก็อาก็สาวดีบ่ามาดวงจ่อเนื้อดับผมใบดวงเทียดปรุงเป็นประมาณจวนปรุงรูปปรมมีดับประมวยดับประมวยนั่งข้อข้อขณีเทศเมนมาจวนมาภูมิข้อโดยขณีได้ข้อขณีเทศอาศัยกรรมอาศัยเถื่อนแล้วที่หอบมนุษย์ก้อนนั้นเย็บปิดมนุษย์มวยเมื่อไม่เป็นมนุษย์เมียนกเรเมียนไทยเมียนอักบริกเมียนเซซานมาตตาลังเทศเมียนเควนเมียนคลายเมียนขั้วเมียนเตี๊ยบเนี่ยใครแต่มวยยังไงน่ะไอตัวเรื่องเซจังวันท่าโยมเรียนข้างดาวมาให้จัดปลายทาวิจัดเนาะโยมมันโยมนะสลับสู่สมนูนะปีดามตีมาตะบงวิจัดวิจัดตะกอจังกูจังเจนยังไม่กันเนี่ยจังคมกบใบจำนายเป็นอัดไปยาวใจหน้าใบโอโฮสตังนี่ยิ่งจะกบใบตามดานนะฉันตามดานแต่เลยนี่กระปงตะไซจังมาทำไมมันเอาโยจะตกไหนจะเรื่องเซ็งจังเต้นเย่จะไปนั่งจังรถจอดทนายเลย
เดี๋ยวจะไปต้องรถจอดถนัดบานเลยอันนั้นอัดอธิบายบ้างก็เดินเลิกมาโกลโกลติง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 จังนี่เดี๋ยวจะมาดวงนั่งอาเหตุกะกสอบิบะจนอาเหตุกะกสอบิบะเนื้อมหาวิบะผมใบเนื้อมหากตะวิบะผมบุญเรียบไม่เจตนี่จะโยมปราภิษาสัวมาเจตจังฉบะจังฉบะจังฉบะฉบะเสื่อมไอฉบะฉบะฉบะอย่างไม่ฉบะตรมปน่ะไอ้พิมีได้ในแถวฉบะไม่ได้บันดังมาโดยเรียงจังลีเลอร์ลีเลอร์เรียงลีเลอร์อย่าโดยสรุปครูนะเว้ยให้เกิดก็เกิดก็ไม่เรียนชกเรียนแบบบ้าอย่างนั้นชกเรียนแล้วมันได้เจอกับปัญญากรมยมกรมใส่การงอบชื่อสลับเฟย์จะเนี่ยตกบักปลอดโกนปลอดไรปลอดเจ้าปลอดไอโรคเป็นใจเป็นคลนกับบักยมบานมันโดนต้องวิอาจารเปย์จังปนมสุนสมขมาโตสุรบานแต่มาเจียดนี่เจียดคล้ายแบบให้โซยได้เรียบรอบไม่เรียบรอบได้ชานไม่เหมือนประมาณเนี่ยเรียบรอบได้ชานไม่เหมือนประมาณเรียบรับอสรกายจังแคบประมาณปลายมีประมาณนรุมีประมาณเนาะประหารเอากะละอ้อตะข้างน้องจะได้นะฮัดไอ้โลกมาจะดักจำเนียถ้าอ่านมีเรื่องดักจำเนียเจ๊เป็นอันนั้นก็ดักจำเนียโยมเชียงเป็นครูโยมดักจำเนียครูไอ้ยงเตะการนับอะก็สรุปบะตัวประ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 มาเพย์บุญเมาเลยมาเพย์บุญเมาเรื่องไอ้เวียผลัดวิบะเวียผมเปิลโยมเรียนจับไอ้จะเข้าไปเยียนสอดไปเยียนเขียนไปเยียนจิตวิหารไปเยียนกายไปเยียนสัมปะเดชันนะสันเตระนะนั่นไอ้นี่อุเบกขาสันเตระนะอะเหตุกะอะกสอลิบะนั่นไงอามวยนั่งเวดาตัวโจเตปะเดชันทิให้สันเตระนะนั่งให้ตะเตียลำบะนะเทียบไปแปมเกจไปเธอแปมเกจมาเนี่ยเวียนนั่นอันนั่งให้เนี่ยเรียบคำนาចុះបើមួយថ្ងៃមួយថ្ងៃញោមធ្វើតាវាហ្នឹងញោមផលិតតាវាហ្នឹងហើយរឿងអីញោមគិតនរុដូចរោមគោឡើងឋានសួគ៌ដូចស្នែងគោចាំឲ្យច្បាស់ពាក្យនឹងសូត្រឲ្យច្បាស់កុំឲ្យភ្លេចខ្លួនប៉ុណ្ណឹងហើយរៀនមិនរៀនហើយទៅអូពិបាកចឹងមិនរៀនអត់រៀនក៏អត់ទៅណាអត់រៀនក៏អត់ទៅបានមកប្រាប់ទេថាវាយ៉ាងនេះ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 ប្រយ័ត្នគ្រោះទេក្រោយពីប្រាប់ហើយអត់អត់អត់មានមុខដូចជាដូនអាត្មាដែរអត់មានរឿងអីមកលួងមកលោមអីចេះចុះស្អីណាអូញោមមិនរៀនទៅស្អីអត់រៀនមិនរៀនហើយទៅរឿងញោមអត់តកតងរឿងអាត្មាអស់អស់ករុណាហើយអស់អាណិតឯងប៉ណ្ណឹងអស់បបំណងដើមដេកងាត់ម្នាក់ឯងបាច់ឲ្យលវលណាឮផងអានេះបំណងដើមនេះបានមកឮប៉ុណ្ណឹងអស្ចារ្យយ៉ាងអរគុណញោមវីទៅប៉ុន្តែអញ្ចឹងវាគ្មានតែរឿងស្អីទេដូចនិយាយរឿងខ្មែររឿងអីរងឯងដេកនិយាយចោលទេគ្មានតែជាឈឺក្បាលវិលមុខជាមួយទេធ្វើធ្វើធ្វើទៅងាប់ទាំងអស់គ្នាទៅបាត់លាយទៅទៅខ្វល់ឯអាដីអាប្រទេសក្នុងពេកក៏អាខ្លួនថាអញអញនឹងរក្សាវាមិនបានផងតិចលាយបាត់ដូចតែគ្នានឹងយកកណ្ដសន្មត់និយាយទៅឲ្យខ្ញុំឲ្យវាពិបាកវេទនាពេកគេរំលោភបំពានសន្មត់ចឹងទៅព្រោះតែកុសលវិបាករបស់យើងមានវាមិនដែលទៅកើតរឿងចំវេទនាទេអឺប៉ណ្ណឹងបបាក់ស្អីគិតនិយាយទៅហើយធ្វើធ្វើជឿមជឿស្ដាប់ស្ដាប់យល់មិនយល់តាមតម្រៃដើមទៅទៅរឿងស្អីទៅឈឺក្បាលវិលមុខច្រើនពេកថាយូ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 ទៅជែកទៅអឺធ្វើរឹកធ្វើពីកាន់តែតាមបေါ်តាមអីស្អែកវអញ្ចឹងអញ្ចឹងណារឿងហ្នឹងរឿងស្ដាប់ទៅបបាក់បបាក់ធ្វើម៉េចបើញោមមិនដែលសន្សំរឿងរៀនរឿងអីមិនវាត្រូវតែបបាក់អញ្ចឹងហើយអញ្ចឹងបបាត់បបាក់ចង់បាត់បបាក់សំមកហើយបើអត់សន្សំទេចង់អានអត់លំបាកណាដេកចាំទៅ
นั่งให้ได้ได้ได้ขมายการตัดจินดูเรื่องบันสรันบันไอ้เชื่อเถอะแต่วันโยบันบันขมายลงไอ้ไอ้เจ้าแต่ชื่อแต่อันนั้นแต่ได้แต่บ่เถอะไอ้แต่บันมาบันแล้วละใบมกจานแล้วต้องบันเอาไปรถโจมมาไปสอดมาไหมเถอะสะมาไหมไม่ก็วันนั้นเรื่องปั้นปั้นนั่งก็เกิดปัญญาไม่ละวันละใบเลยต้องให้วันในเป็นรถมาโจมัดก็มเลิกได้ซีบีก็หามัดก็ดูไปเห็นกุยบ้านไอ้ทุบตัดติงทุบซาโอไซมาอ้อมาซานั่งกุยบ้านไอ้ใบเป็นรถโจมัดจะไม่เป็นรถโจหรืออับแบบมันได้เป็นรถโจพลุกโอ้ตราวะปู่อาลูกซองอันนี้เทศน์เบาเบาไอ้ท่าบานบานไอ้อันบานบานโจมัดอันพลุกเธอเอาไปเคินจังนะผมเจตะลือตะกิทาประปรุประปราประปรุประปราเรื่องนั้นให้บาเรื่องงอบเรื่องเลียสตรอกมาเลยนะลือตะกิทาเตอร์ลือตะกิทาเตอร์มันก็เตอร์ตะตมนอบจังโยมไอโยมเธอมันนุ่งอ้อยตะลังให้เรียนเมเรียนประปุตเทียบเรียนเมเรียนเสียอย่างทำไมสะท้าเด้เรียนเมรียนประปุตนะไปเจนตัวเจสถานะเพียบแบบนักบาธรรมดาบาสลมิญงนี่เรียนประปุตผู้อ่านนั่งไปเรียนนะไม่บันไปเจอจริงจังอ๋อมนุษย์อ๋อหนังเรียนเมรียนประปุตไปเจนตะคลังนะเจนตะอ๋อแจนะอาลักษมคมกมาโตตะโยตอาลักตะโยเนบเชียสะตะโยเนจัดบเชียนามาเย่บะเย่แต่เรื่องมวยนั่งอาลักษมจันเย่เรื่องจัดจานยังแต่มาดวงนั่งแต่ห้ามเจออ่านน้ำอ่านบันดึกมาดาวมาไปน้ำบางคนจะเจอแค่แต่มวยนั่งความเจอเรื่องไอ้ยังแต่เรื่องมวยนั่งอาเหตุตกะอาคาซาลิบะอุปิคาสันเตนยังแต่มาดวงนั่งห้ามอาปราชมาไปน้ำเลอะโลกอ่านเนี่ยปราชจิตสะอาดไซคอลจีนั่งมาจะเจอเรื่องนั่งมวยเจอไหมเจอมันยังแต่มวยนั่งก็บันเยสไอ้ขนาดไม่จำเบอร์ไปไหมเนี่ยอันนี้เนี่ยศึกษาเมรีนประพุทธจะหามะทางปีนามะอาศรกนาอาปฏิเนก็ได้ผมทานไรอ่ะมนุษย์ขมายบุญดับกรอบนะพิภพโลกหามะเยเรื่องน้องแต่มวยก็เยเรื่องไอ้เนี่ยจะโยอากระปูไซคอลเลยจีมะเนี่ยเมรีนประพุทธจังไงจะไม่ก็เรียนโยมเรียนเมรีนประพุทธได้ตั้งโดยสองไงหนึ่งอาตมาทาเต้าสินะจังเอื่อยนะเธอปีเต้าเต้าไม่เป็นเมื่อโยมเนี่ยเรียนไม่เตียงจำไปขมิ้นมาแล้วไปจนเจ็ดสับแปดสับโยมคลาสหกเตียงเจ็ดสับเตียงไอ้ยังไม่จะเป็นโยมลือแต่สับลือแต่เธอแต่บอลลือแต่เรียนแต่ทอเรียนได้ไม่จบเองจ้ะนี่ไม่เรียนประพุทธนะจังมาทำไมเยอะแต่ได้แต่ได้แต่อัดได้ทำไมเชื่อท่าคำเรียนเยอะแต่เจี๊ยสดับไปโยกกูดสดับโยกกูดสดับไปแบบจริงหลักแต่พอจังไปโยกแต่เจี๊ยสดับไปเจี๊ยปลายปลุกกล้าโยกกูดสดับไปกูดไปประกายจริงแต่เจี๊ยแต่เจี๊ยเป็นลู่ต้องจะกัดโตสะกัดไอ้คำตรอมบ้านจึงโยกกูดสดับสูดสดับจะเจี๊ยบดักปีไทม์นั่งกูเจี๊ยบนั่งสู้สลับนะจังในเรื่องนั่งนี่ตัวติดไอ้สูดติดนี่อามโนวิญญาณนั่งหรือมโนทวีได้มโนวิญญาณนั่งได้ให้ดวงญาณนั่งปนังละปนังนะโยมเจตรงเรื่องกรรมเรื่องปีบาเองติดโยมลิลิอันมันยังโยมเคยเนี่ยจังแทบจูนปนังติดเจ้าบัดฉบับไอ้ฉลาดเลยยืนแต่ประดังหึ่งตะเจี๋ยละยังจับประดังมั้งยังจูดเหตุกะกุศลวิบากผมไปควานแต่จะเรียบหัดหัดจะชดก็หลายนั่งอธิบายนั่งประโยชน์โยมอ่านนั่งอาไว้ได้โยมเราจำแต่ประดังเองไม่เรียนยังไงนั่งประโยมอ่านจำแต่เหตุกะโกศลวิบากผมไปนั่งบรรยมเตยจำนะบรรยมจำแต่ปนังไออัดเตยจำต่างเอาให้บรรยมเถอะการจำโยมเนี่ยเรียนนะจำแต่ผมเปิดนั่งมาบานให้ป
ผมเปิลนั่งใบโยผมใบนั่งสมโตผมใบนั่งใบโยอาจามแต่สมรายก็บ้านปลายแต่บ้านมาพนักปีพนักใจจะปีหรือโยมจามจังปีก็ได้ตลอดนี่แต่โยมเราจามแต่ปนังเองก็เราเป็นนั่งอาทานติบายนี่บัดจามเองโยมสลับบ้านปนาโยมโยบบ้านปนาปนังเตอร์ปนาไว้จนเราจะเราจามผมเปิลผมใบดังนี่แต่โยมเราเรียนกราวเป็นนักบาดเจ็บผมเลยบอกเลยมือเตอร์เลนเตอร์โยบานตอนนั้นบ้านบ้านก็ให้เตอร์ตามแต่ตำนาบ่เบี้ยเตอร์ก็เตอร์ประคำก็เตอร์ไออ่านเป็นมือเป็นนักสังเกตเตอร์โยก็โยมันโยก็ให้เตอร์ปัตตาเอาไว้ได้โยมเตอร์โยจะตกนักผมใบนั่งบ้านโยมอาจีนะสำหรับแต่โยมอาจีบอกอาจีก็ตามตำนาเตอร์ไม่เตอร์ผมโตจะโตทลามไอสนับจังเตอร์มาสนับจังเตอร์ประเทศโยมจ้าจ้าในขนมนังโยมมาสนับจราโยมจ้าพองโยมชื่อพองเนี่ยพองสนับนั่งมาจนวนจราได้จังสกปรกเพียบโยมมันครบครันเตะน้องมวยมวยเจ็ดโยมได้เรียนบานจราให้โยมได้เรียนบานจราให้มาสนับนั่งกระเบียนในขนมนังบุญใบบุญเนี่ยได้เรียนบานดอกบอลชายที่ผมเปิลที่ผมใบไอ้ให้ทรวงเรียนมาดองปีดองรวยให้จังก็สมมาสดับได้ก็เมียดได้นโยมประเภทน้องสรวสดับนะโยมไปเทียบถ้ามาเรียนปัจจัยก็ครอบเรียนหายได้หายมันจะเรียนมนต์มันเซอร์ชะบ้างจนย้อนมาเรียนมาลองเทียบนี่จังเอาไว้ได้เตยจ้ำแต่ปนองเทให้เอาไว้ได้เตยย้อนมันสำคัญได้ย้อนก็ย้อนมันย้อนไปตั้งนับเทียบไอเทียบต้องไปรู้ไปย้อนหายเยอะจะได้แต่ไหนเรื่องจะทอนี่จะมาคณะได้จะมาเพลทได้จะละให้ไอ้แต่เวียมันย้อนไปอัดย้อนได้เวียนได้ทำไหมเวียอัดตอนครบไปเวียเวียมันตอนดอลหน่อยโยมตบไปพลายสไลค์ใจโยตบตุ้มไปกาดได้อัดกาดได้ตุ้มไหมสะมั้งละสะมั้งตุ้มไหมอันนี้จะเรื่องทำมาเกียร์ทำมาได้ตุ้มไหมไปใจโยตบตุ้มมาพลายเชื่อตุ้มไหมมีอัดตมเทตอนละให้ปัจจัยวิเคราะห์กันปลายสไฟจ้าปลายสไฟนั่งอยู่ตะปตมตมอ่ะดักแต่ไทม์ติดมาดักไอ้อย่างประดับปตมบอกจ้าไปดาวตกธรรมะไอ้ขมิ้นมาได้ปตมเจปตมสไฟต้องสบายจำบางอยู่นะดักเมียดักไอ้ฟังรุมก็ได้ไอ้เบื่อหอบดักอะไรหอบติดตมแล้วก็ดักเจียดเอาฉับต้มทมอสเอ้ยเจียดใส่นะฉะนั้นยังต้องใส่ก็ได้เนี่ยไปดาวไปไปต้มอ่ะตัวที่หาบําบักไปมาไปต้มเอาไปต้มนั่งเลือดดำก็ไปต้มได้ตอนเมาไปต้มยังนาไม่ต้มน้าใส่ต้องเอาโดยคนนี้ได้ต้มน้าทำมาเจียดโยแต่มวยมันเย่ไปเตยคนนี้ไปหาทอมมาดีเยี่ยมจัดแต่ในเยี่ยมทำมันในเยี่ยมต้องสัมดาวจะต้องรูปต่างเนียมต่างจัดนักน้องต่างอ้าวทำมันเยี่ยมไปแต่เลี้ยเชียงกรรมมันในเยี่ยมต้องเป็นในเยี่ยมจะบ้านแต่จัดประเภทนะแต่กรรมต้องสัมดาวแต่จัดแต่เธอเจ็บไปเนี่ยกิจดอกเจี๊ยดห้องโลกตระจัดห้องอันนั้นเอากรรมสัมดาวโยประเภทผู้นั่งแต่จัดแต่ในเยี่ยมนี่สัมดาวโยจัดต้องอ้าวจัดแต่ในเยี่ยมต้องเบียนดีบะกระเจี๊ยดไปเบียนเกอริยาเจี๊ยดไปเบียนโกซาลเจี๊ยดไปเบียนอักษรละจิตในประเภทกุศลจิตอักษรละจิตนี่รวบถากรรมมันเยี่ยมจัดประเภทนั้นได้ใจจะจิตกรรมมันเยี่ยมปัญญาขนมกรรมมันเยี่ยมนั้นไปอ่านเรียนวิสกรรมประเภทประเภทถากรรมนั้นเป็นแต่ผลัดวิบากผลัดผ่านอะไรได้จัดปฏิหารปุ่ยเหตุตกะจัดปุ่ยใส่จัดต่างอวิบากจัดเกิดยาจัดมันแม่นชัวจัดผลัดผ่านได้จังบาลโลกท่านจัดตันเยี่ยมจัดตันเยี่ยมมีแดนจะเลี้ยงกรรมมันเยี่ยมนะดังจัดตันเยี่ยมได้ไปโตเชียงธรรมมันเยี่ยมไปโปรจัดตันเยี่ยมไปบานแต่เรื่องจัดเรื่องเจตสัตว์บรรทัดไปอ่านมีรูปดังหลักน้องธรรมมันเยี่ยมได้ไปมีรูปของนางเกียรติไม่มีรูปโดยเตี่ยห่อโดยสไบโดยไอ้มันยังอุตตจิรูปก็มีแนวขนมนางกรรมมาจิรูปอาหารจิรูปเบียดดังขนมนางจังสไบใช้ประตมตมไหมวิเคราะห์ธรรมในเยี่ยมบาเวียนะเห็นเนาะอันนั้นประเภทอัตจรูปยังเยี่ยจังเต้ผมเยี่ยกรรมจรูปอาหารจรูปไอจัตตาจรูปไอวิเคราะห์ไอท้อไปจังบัญญัติมันตอนเรียนผ่องมันตอนสั้นผ่องมันตอนดังผ่องเจ้ามาเป็นไหน
ยลมาเป็นน่ะจำมาเป็นน่ะครบมาเป็นน่ะจับดามจังนี่เรื่องใส่ไปเรื่องสรุปให้ปัดดามจังอ้อปัดดามในกาเทอร์นักการมันดีมันเป็นแบบปัดดามในบอลสระเว้ยมันปัดดามได้สมเกย์มันปัดดามได้เกย์เทอร์อ่อยมันแม่งเกย์ปัดดามได้เทอร์กลุ่นไอให้แต่จับปัดดามปัดดามบอลปัดดามสมปัดดามปังในเกย์จุ๋ยนี่ปัดดามได้ปัดดามโยมต้องสองไงนั่งบังเรียนคณิตแต่ปามเรื่องนั่งอ่ะถ้าดามปุ๊บสมเกดามปุ๊บบานปามปุ๊บสมเกจุ้ยนี่สกเยอะไหมบางโอนเยอะไหมลอยนะแต่เรานั่งอ่ะสองไงนั่งเรื่องเป็นอะไรตรงนั้นจังอัตเตนิยมนิยมจะบอกตามตนาจังเตอร์เรียนปัญญาบานปัญญาเตอร์ปัญญาปัญญาเรียนดังตาเรียนดังมองเรียนเรียนดังมองสนับสนับจังทับปัญญาเตอร์เป็นเก่งเก่งเป็นยามยามเพื่อไอ้ปัจจุบันก็ดาวก็ตกเวลมุกเธอจัดสัตว์ตรงเว้ยเนี่ยนานในฉันไปเตะตามตนาจังต้องจับเนี่ยเอาไว้แดนมาฉลองกัดมามุนโยมจิ้งตัวยังจังไปยีบซาตามนั่งปั่นดังนะให้ครูนไอเนี่ยทำไมรองไงนั่งก็เติมเพลินได้ก็เติมเพลินดอนมองปุ่งเรียนปุ่งเรียนดอนมองอ่านสระปั่นนะจังเจ๊มันเจ๊ยอลมันยอลมันดังทำไมจะระบอลเรื่องเจ๊มันเจ๊ยอลมันยอลระบอลแต่เรื่องสระระบอลแต่เรื่องอ่านระบอลแต่เรื่องเมื่อปั่นดังไอ้ทั้งเชิงหาทารีนนะไม่บันบันระบอลทำระบอลอะไรบ้านทับได้ทอการให้อินทรีการให้เปล่าการให้เสียการให้โปรเชียงแก่การไหนเดินระบอลอะไรนี่ปู่ปู่อาน้องตาเนี่ยเธอสั่นหมอดตาน้องตาได้ทายยังเธอเนาะประเดี๋ยวมันจ้องไอ้เซนจีทำไมจะมาเรียบทำไมยอลทำกันนายยอลเนาะได้คนยอลเซนโยมยอลเซนยอลเซนยอลเต๋อปรังยอลเต๋อน้องเต๋อเอาไปเด็กยงกันนาไปโยนนั่งไปโยนจังตาไปโยนมันโยนมันโยนให้เต๋อไปสาวมือมันไปสาวให้เต๋อให้เต๋อระเบียบจ้าน้องระเบียบจ้าน้องเต๋อพลอยจ้าน้องเต๋ออันนี้การลบพลอยทำไมต้องมันไปทรมานไปทรมลือให้สลับเต๋อโดยจะสรุลนะสลับเต๋อโดยที่มันจะสละเมื่อสรุลมันสรุลดังไงสักเมื่อสั้นเมื่อคำจันลือสักสรุลยังสรุปสิ่งใดมาไงนังปนังเจ้าเรื่องศกเรื่องไอ้นังจำสายประจุไปเจอเทต้องไงนี่ยึดสกัดติดขังดาวนังติดมาให้ยึดปีบ้านยึดปีไอ้นังติดมาปนังลำบอมซ้ำรู้ไหมไอ้จำสายยังประต่อไปยนละเหตุกะก็สรุปบ้านนังไปโดยขณีต่างเอาให้หายแต่การต้องโดยขณีเตะประมวยขังดาวนังให้ประมวยขังจงนี่โดยขณีได้สามประเดชันนะสันเตนะแต่หมกเทียបយលន្តិចនឹងរួចអស់ហើយក្រៅពីនឹងដូចគ្នាទេគ្រាន់តែមួយអកសលមួយកសលហើយដូរគ្នាតាមយ៉ាងឯងដូរទៅកន្លែងកាយវិញ្ញាណទុក្ខវេទនាអកសលដល់តែកុសលសុខវេទនានេះគ្មានប្របាក់ឯងនិយាយស្រួលឲ្យស្រួលរៀនតាមភ្នែកបើរូបអក្រក់អកសលគេមើលគេធ្វើការតាមភ្នែកបើរូបល្អកុសលគេធ្វើប៉ណ្ណឹងមកចំណាំប៉ណ្ណឹងក៏មិនទៅទៅស្អីអោះក្លិនអាចក្លិនអាចឃានវិញ្ញាណអកសលវិបាកគេហិតក្លិនទឹកអប់ឃានវិញ្ញាណកសលវិបាកគេហិតណាអានឹងរឿងប៉ុណ្ណឹងចាប់ហ่ะសំលេងអាក្រក់អោះសោតវិញ្ញាណអកសលបាឲ្យស្ដាប់សំលេងល្អសំលេងពីរោះកសលវិញ្ញាណណាសោតវិញ្ញាណកសលវិបាកស្ដាប់គេដឹងបាក់គេបាច់ទៅលវិលវល់គេចេះធ្វើការគេណាប៉ុន្តែញោមតែចេះតែទៅញ៉ែញ៉ែជាមួយគេគេចេះគេដឹងអាណាត្រូវធ្វើអីធ្វើអីធ្វើអីហើយពីញោមអង្គុយតែអង្គុយតែលាអ៊ូអញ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 បាក់អញអញមកពីណាបើគេមានបាក់គេគេធ្វើការបាក់គេគេមករៀបរយអញ្ចឹងមកអកលៃនឹងហើយដែលកលៃវាបញ្ហាលបលកាច់លបលយោរងឯហ្នឹងអញគេមានបើគេធ្វើស្រាប់
ฮารูปมันอ้ออาจจะเข้าวิญญาณนั่งอะก็สารวิบากขีเมื่อขีเนี่ยเมื่ออารูปมันอ้อรูปอัจโกรูปอัจคายรูปอัจสมารูปกระกริจรูปสมาวรูปอะก็สารขีเมื่อไม่ยังจะเมื่อเลยด้านละอ้อกากราบใช้สะอาดเตสเพียบสะอาดจะเข้าวิญญาณก็สารวิบากขีเมื่อเรื่องจังมันนิยมอัดมันพร้อมในเรื่องปันนังเคยสรุปหรือโคลนสรุปนะให้ขมิ้นจะบอกจะบอกเลย complete ตั้งไปนิยมเนี่ยไปเก่งบัญญัติเนี่ยพ่อนิยมเก่งนิยมดังขลุ่นเลยนิยมตะปีเจียจัดเอาไปเถอะกันเจนเจียแหละซาพบมันแหละซาพบแล้วนิยมตะปีเจียได้ได้ลุ่มสมบกคอลวิทัยจัดไปเถอะกันสัจเกในเรื่องปนังปันตาเออเสียตาท่าเอาจะลื้อเต้าพลอยพลอมพลอยเอาไอ้สระดับพลอมไอ้มนุษย์สระดับใบสระดับมันก็ใบได้จังหยาบจังก็ใบได้ใบไอ้ลื้อตะดาวลื้อไอ้ดังไอ้เป็นพลอมลื้อตะเลนตะดาวหยุดยึดไอ้ไอ้สระดับพลอยแบบนั้นนะแต่ดาวกับใบเป้ยังแบบจังหยาบจังก็ใบอ่ะนะหยาบจังก็ใบอ่ะน้องละจังไงนั่งก็นั่งตกสมนัวโยมสู่ไอ้คลาเต่าตาเองเป็นยังมันเจอเย็นสมนัวไอ้มาประมาณกว่าดับมนุษย์มันจะเย็นสมนัวไอ้สู่ชลายนั่งอ๋อชลายไงใส่มันเจอก็น่ะโจรวมอันประดังนั่นโยมนู่นเจ้าตองเชียร์ยิมไอ้ครับจุ่มเป็นเรื่องเมรีนอย่างผมจะเชียร์ยิมตะคราวเชียร์ยิมอันละอ้อบัมพอดจุ่มเป็นเมรีนมันคล้ายคล้ายได้ปั้นแต่วิคาดไปโยมโยมเรียนอันนี้ตอนเจ้าโยมจะชงอ่ะเนาะไอ้เมรีนเราชงอ่ะโยมพร้อมชงอ่ะจะชงอ่ะหลับเซนจังเชียร์ยิมรอสมนุกน้องเมรีนน้องไอ้บานจานไอ้แต่เตารู้มาเตารู้ตกไอ้โยมเซนนะปนังจะเรียกปนังมอนเชนนมัสการหลวงจ๊ะครูខ្ញុំកណាចង់ទូលសួរថាលោកចាស់គ្រូមានសង្ឃនិកាថាអាពេលឃើញល្អពេលភ្នែកឃើញល្អថាវាជាកុសលវិបាកហើយឃើញអត់ល្អវាជាអកុសលអាហ្នឹងសំគាល់របៀបម៉េចទៅទៀនស្គាល់របៀបម៉េចស្គាល់របៀបឃើញហ្នឹងទៅខ្ញុំឃើញហ្នឹងមិនស្គាល់បាក់អីខ្ញុំមិនទៅសំគាល់ទេអកុសលវិបាករូបអក្រក់អកសលគេមកធ្វើមើលគេអ្នកមើលមិនតែរឿងញោមអ្នកមើលណាស្គាល់អីអាហ្នឹងអក្រក់រឿងអកសលហ្នឹងប៉ណ្ណឹងវាអស់រឿងវាបាត់ហើយយើងមិនតែរឿងញោមណារឿងវាតាបាក់អីសំខាន់ពេលណាឬខាងលើឃើញស្អីណាអាហ្នឹងពងឃើញហ្នឹងបាច់តែពេលណាផោមភុះមកក្លិនផោមហ្នឹងឃើញវិញ្ញាណអកសលវិបាកគេហាត់តែមិនកុសលហ្នឹងគេទៅហាត់អាក្លិនផោមប៉ណ្ណឹងបានចាប់ហើយបាច់វិបាកអីមកនៅផោមភុះសាក់មកមើលមើលអាហ្នឹងហាត់ប្រាំងផោមមកសិចសាក់មកអាហ្នឹងអឺអត់ត្រូវយកអីមកគិតទៀតទេចឹងទៀនអត់មានគិតស្អីទេមានស្អីទៀតបើឃើញស្អីបានរឿងរបស់គេហ្នឹងហើយរឿងខ្ញុំត្រូវគិតហ្មងខ្ញុំចេះតែមិនអស់ចិត្តអស់ហើយរឿងគេអាហ្នឹងធម្មនិយមចឹងដូចស្រួលពេកទៀនម្ចាស់អាស្រួលមិនពិបាកស្អីបើខ្ញុំធ្វើអីពិបាកតាລະພາວມາລະພາວມາທູມາດັກທູມາລະອັນນັ້ນບໍ່ຖ້າອັດໄດ້ສັກກະແຕ່ຄົນພາວບໍ່ບາຫັດອັນນັ້ນຍົກຍູ້ທີ່ຖ້າບໍ່ບາປາອະກະສົນນັ້ນគេອັດບໍ່ບາគេອາເຫດຕະອະກະສົນគេເປັນຈິດວ່ານ້ອງຕິດគេຖືກາតែເລື່ອງນ້ອງតែນີ້ໃຫ້ທີ່ອັນນັ້ນຄົນຕຶກອັບອັນນັ້ນຖ້າພາວກົມນີ້ຄົນຕຶກອັບຄຽນໄວ້ສໍບາគេຫັດຕາគេຖືກາບາគេຈັ່ງເລື່ອງມາຄ ্লাই ມາគេຖືກຈັ່ງບັດຍົມຕະປະຈີຕະປະກອບដែលសិនទីអបពេលកំពុងហាត់ទឹកអបហាត់ទឹកអបអាហ្នឹងយើងដឹងថាវាជាកុសលអញ្ចឹងយើងថាហ្នឹងជាចិត្តជាកុសលអញ្ចឹងឲ្យទៀនពួកឃានកុសលវិបាកកុំកុសលទៅទេមានកុសលទៅមានអហេតុកកុសលវិបាកខ្ញុំរៀនណាពងរៀនណានេះហើយឈ្មោះវាចាំចាំអឺដល់បានអាហ្នឹងជាអារម្មណ៍ទៅវិធ័យទៅតទៅទៀតតណាកុសលកើតទៀតទឹកអបភាកចាំបើមិនលោភៈកុសលបែបប្រភេទវាសោមនុស្ស
จดโดยที่หายมโยตักอับตัดไฟประพุทธไฟที่หอนะบังเบลประพุทธรูปรูปกระดักคลันไอ้ไอ้ก็โอ้ขนมกระไลประจุมจนเคยตบไปมนุษย์ไปเมียนคลันกระโนดด่านังม้าดำไปกัดมันทอยนะก็น่ะอย่างอยู่ติดเจนจำหายมาเรียนครัวน้องวีบอลอันนั้นแต่สระอันดีโยมแต่สระอันดีสบู่กุศลวิบากทางทางคลันนะเดียโยมต้นเดียเคยจะอันเดียเคยจะคลันอันเดียนั่งให้จะทายกรมประพุทธปัญญาหนูเป็นกุศลวิบากอันเดียเดี๋ยวจูอันเป็นเบียเพียเป็นเบียเพียงการนั่นสิอันโกพักอันโกโควิดอันเลยงูอันโกเดียกินแรงโอเคนะไอ้แต่เมื่อตึกตึงเวนั้นบุบบอลนั่นต้นเดียแล้วเคยไปสาวเคยเนี่ยอันจังสรุปสรุปแต่กระไรมากกว่าใบซาเวียบ่โดยคณิตตามปัญญาทวีนักทวีนามวยก็โดยคณิตอยู่ก็น่าเตียนจ้ะโยมสะเลยไหมดังไงให้ประกอบเลยเกตเตอร์ได้โยมเธอจังเตอร์โยมปิจารณาบานจังโยมมันจะเตอร์ไอ้ธรรมดาไอ้ดอกบ่าวนั่งขี่เบียนขนมโลกทำไมทำไมเนาะโยมตัวน่ะจังคลันตึกอับเผยบุญมาไอ้โยมวันจะโจลประตุกตึกโยมนั่งโยมดังสระนั่งไงเนี่ยไม่จะท่าท่าน้องมันโยมสาวจุบตึกไม่เป็นโยมไปไปจุบตึกไปโยมเออเออตะโอบตึกอับถึงมาพี่ไอ้มั้งโยมเนี่ยเนี่ยเออบดๆๆนี่โยมไปโยมจะเออๆตึกอับมาเพียโยมนะเรื่องทำไมท่านน่ะยืนไปแต่เธอดังทำอะไรนั้นพิจารณาติดจังสรุปมันจังโยมสังเกตจังดังคะเนี่ยโยมบัดจะตรีไอ้ให้ดักคณีจังดักคณีจังจำเรียกมันได้ก็สาริบะไปตัวหัดอาคลันกระนังเตวีอันกลางีบาเกียโนตะกิจใจคณิธุกาจังยมบ้าหรอบาเกนะอันนี้ยมโปรเมยมยมกระทันเนี่ยร่างไงยมกระปงตะเกิดได้จัดยมจะมวยน้องตะคังพองตะโลพองตะเทือบนพองตะหัดคลันละอพองหัดคลันกระพองตะยามอัดชงไงพองตะยามอัดชงไงพองยมกระทันแต่มวยจัดโยมบักเกตจะไปเหตุกะคือสายสับมวยดวงเลยเทวดาเทวกาขนองเรื่องหนึ่งสายสับมวยดวงบัญญมจิตเหตุกะบกอนหกสับใบดวงเลยเทวกาเป็นครูนโยมร่างไงหนึ่งเมตตาโมยเต้จะมาบอกเมตตาโมยเต้บัญญมโยตาโมยถ้าอาจจะนั่งติดมาลองไปเถื่อหล่อมาลองไปเถื่อกระยมได้ใจเย็นเย่ปรับคณิยมทันจังน่าเปิดอาเทียมอาบากระกิดปุ๊กอากระกิดเถิดกาล้อกิดเถิดล้อกิดเถิดกาโยมเมื่อฉบับอะไรนั่งโยมเรียนเรียนตอนนั้นตอนนี้คนฟังดังปิจารณาบานไหมเรื่องจังตาโยมสมัยฟังดังตาเมื่อเราตะเกิดมาลองเตี้ยมั้ยเฮ้ยเนี่ยให้โยมร่างไงเกิดเข้าไปนั่งโยมชาตาบุ้ยนั่งจัดมวยมาลองไปเถิดล้อมาลองไปเถิดกระมาลองไปโหลดมาเคยรูปมาลองไปโหลดมาทุ่มขลันมาลองไปโหลดมาสับสำเร็จเนี่ยอับเท่เขาคนนี้ต่างได้ไล่ได้ไล่ไอ้คนนี้ต่างคนจะประมาณพอเนาะปนังออกก้นเตียนออกก้นสะเมื่อจบตบจักสะมาให้จำมาแน่แน่ฮัทจังนั่นละห้อยกระทุกอยู่จะประมาณพอคณะสมกรมทวายคมลงจากครูปิจงไงได้ไปเจรจาย่อมคณะเมียนสมนูក្នុងការបដិបត្តិប្រចាំថ្ងៃឧទាហរណ៍ក្នុងចាស់ថាសំបីនៅក្នុងបន្ទប់ទឹកក៏បានបនសំបីនៅក្នុងប្រគន់ក៏បានបនសំបីតែធ្វើម្ហូបអាហារក៏បានបនឧទាហរណ៍បើសិនជានៅក្នុងប្រគន់បើយើងបត់ជើងធំថាមានក្លិនមកថាជាចិត្តអកុសលក្នុងអហេតុកៈអកុសលវិបាកគេអ្នកហាត់ក្លិននេះក្នុងការបដិបត្តិប្រចាំថ្ងៃនេះគ្រាន់តែសតិរលឹកដឹងថាជាចិត្តនឹងមួយដែលគេធ្វើការរបស់គេក្លាយនឹងឲ្យដល់លោកម្ចាស់ថាគ្រាន់តែអញ្ចឹងហ្នឹងក៏បានបំដែរមានន័យថាមានសតិរលឹកដឹងថាចិត្តហ្នឹងគេធ្វើការរបស់គេចុះបើសិនជាដឹងថាក្លិនស្អុយហ្នឹងហើយប៉ុន្តែនំនៀនវិធ័យចិត្តបន្តទៅទៀតវាទៅនឹងអាក្លិនហ្នឹងអានោះកើតអកុសលលោកម្ចាស់មែនសតិទេអាដឹងហ្នឹងមែនសតិទេអាហ្នឹងជាប់ដឹងសតិអត់ទេទេកណាបើដឹងសតិអត់ទេបើដឹងមាន4អាត្មានិយាយត្រែត្រែដឹងសញ្ញាដឹងវិញ្ញាណក៏ដឹងដែរព្រោះយើងថាដឹងដែរណាវិញ្ញាណនឹងទួវិញ្ញាណខ្លួនវិញនឹងក៏ដឹងដែរអកុសលហ្នឹងដឹងហើយតែពួកអានឹងវាដឹង
วิอัตบัตเตบาสเตนั่งคือบัตไสเตนั่งวิอัตมีอุปาเตียนเตวิมีในถ้าปกติอ้อยดำน้ำสเพียเวียเป็นประตูธรรมดาบ่วิอัตต้องเตอหนึ่งวิอัตต้องชอบหนึ่งวิมีในถ้าตัวสเตคือวิลึกเตคือวิดักพลังจังงปัตตานังประเภทวิญญาณวิญญาณต่างยงใครเนี่ยดังต่างจังอัตสารวิบากนั่นก็เป็นดังครูนเวียทันจังเป็นดังถักคลันสอยจังหรือก็จัดอักษรจัดเสียงก็เป็นดังทันจังกันนะจังเราเป็นดังเป็นดังจังให้เป็นดังประเภทครูนเวียนั่นเป็นเมียนเจอเรื่องใจท่าทำแต่มันนะไปทาไปเตือนนะกระนั่งให้เป็นดังทันสอยเด้อสอยไปเตือนสอยนั่นกันนะน้องแมนก็สาวดังเต้บ้าก็สาวดังกระเป็นดังให้เป็นอัตเต้เรื่องสอยธรรมดาเธอหัดติดต้นติดบัดสอยจังบัดสอยดาวจินไปประตูตึกตัวจักรันงวยอันนั้นชาขนาวบาดเจ็บฮะเนี่ยจึงจะไปประตูตึกตัวชงสงวยชาขนาวจึงไปชาขนาวมาโจงประตูก็อบตึกอบห่วงฮะหรือก็คลันใส่ดังประตูเกยังไงเนี่ยจังขมิ้นไอ้เจ้าใส่มาปนังสนาอันนั้นมาโจอันนั้นอันนั้นมาปลาอันนั้นอันนั้นมาตามนังตำนาบาวีปนังมีในทวีอัดการจวบให้กับวีอัดการโลกอัดการเตอร์ฮะประเด็จแค่นั้นจิตัวเตอร์จิตัวอาคาซอลเตอร์ฮะไอ้นั้นจังบานอ่อกองบานโอบกันนะเรียนจังให้ดักการจังยงการอักษรโดยสายประวัติจะไปยงตัวกาเปิดอาไว้ได้ตัวกาเปิดมันแต่เจ็ดกศลบันไปตัวโยเปิดบานยงจำกันหลายอย่างกันเลือกนะภาษาเตะได้ยงเลิกมาเหม็นภาษาเตะไปอัดเจอใช่ไหมไปเคยเขาเองจังไปเคยก็โอบจังปนังธรรมดาเวียกวิธาทอมมาเจี๊ยบทอมมาเยี่ยมเย่ขังดามเหมือนยงทอมมาเยี่ยปนังอ่ะทอมให้เราหดเอาไปจานายงไปจานาปนัยเตียดบักกศลเหม็นเถิมแต่ปนังอัดในบางโลกดอกก็สอดดีเจียแต่ขนมดอกเคยคลันอ้อยยังเลยมุ่งไปเชิญมาไปคลุนดอกคลุนอ้อยอาจไม่ยอมดอกคลุนที่เนี่ยอากายกตาสเตนน้องอย่างกายกตาสเตนนั่นคือที่อารามหรือเปล่าเรียกแก่เจริญน่ะสอบรับนังกายกตาสเตสะสามเรียกหรือเปล่ารูปหนึ่งแล้วจังไม่เคยโตหรือเปล่ารูปมันจะอ๋ออันนี้บ้านนี้อันปิดน้ำสมกลมเวสนาหรือเปล่าเสื่อมเบื้องหรือเปล่าลอยหรือเปล่าอากาศเปิดอันนั้นอาอันนั้นการยงยมยงเกิดมาปีอาหาได้ยังหาทะเลมุนนะกะสำนองการปีเป็นเอาของใบนองจานนองเอโนปกองไอเฮยซ้อยเงินนี่มันเล่นแบบโลไซสับโดลายนปกองสะอาดชอบลึงอันนั้นการน้องเคยสะอาดได้แบบตอนปากไก่ซ้อยเป็นเอาสะอาดน้องช่างเงินมองมาตะคลันช่วยอย่างนั้นปกองไปหาคอปกองเนี่ยช่วยไปเกณฑ์นะตอนโจลตอนนั้นจุหมดจิบเลือดถึงหมดเอื้อถึงมันบานโจลมาเนี่ยช่างเงี้ยปั้นดอกปากไก่ซอยนังกาแนมาเจนมาขังกราวแต่จีเรืองเสียบาดไปเนาะเคยซอยบาดแล้วซอยนังมาไปไอ้ท่านซอยนังเหม็นมาไปประกองมาไปน้องไอ้กะสำนอบอกกีบิดามแล้วปั้นไปปากไก่ซอยนังไปเตจิซอยยังก็ได้เวเนยนายนังกายนังเตี้ยนะเวเลงจอบจะเปะเวเลงห่วงให้จะบอกไปเจ้ากลับไปเจ้าท่าดิเอาไปหยำเอาไปเก่งงุดตึกเอาไปไอ้ไปสำอางเอาไปทับดาปนังยังเธอมาเวกามาแต่ปนักเธอตำนาปนักได้ตำนารวยหนูมันเอ้ยให้บ่าวเวจ่าจางกะกอเวงอบอัดเองเอาเวหยามเอาเวเก่งงุดตึกเอาเวโดตึกอับได้เอาเวคลันเอาเวนั่งได้กับเอาเวกระเบิดเวสำคัญเราเนี่ยแต่ใจให้สำคัญคนไอ้เป็นปนักเธอแต่ครองเรื่องปนักจับเฮ้ยเคยเนี่ยยมเมื่อกลางใช่ไหมกรมโยธาเอาจัดอักกษัตริย์ไปตุเคินชาเรื่องสมัยยังอัดเองแต่จัดโกซาบานเวเคินจังบานจำปนังจำบานปอยงไม่เจียนยงตรองกลายนังให้ได้ทาการปฏิบัติทั่วนึกนองชีวิตประจำไงดังใบออยจำบานปอจำบานปอคือระเบียบนังไอสเตปประธานนังหาสเตปประธานโยมหาสเตปประธานปัตตาสเตปประธานนังวิมีการบานจังจังเตจำบานทางเงี้ยกับบ้านไปโยมเบียนใส่ปุ้ยโยมไอเงี้ยบ้านโยมประจานนาการเมื่อสตมเงี้ยปัตตาเวียกำร้อนนะบางโยมันบานตะปิสอดตัวตะโรเวียของตีเสนาเสนาตะกูตะโรอารามตะโรอุปเชียตะเรียนปะระยะอะไรบานฉบับล้วนเต้นนะเวียกำร้อนังการจังปั้นทำเหม็นมันการบ้านได้บางโยมันเตะสันทิโดยเตะเหตุกะบกคนโยมสนับโยมโยนได้โยมจังไอพิจารณาบานจังเตะมันเป็นทางสัตย์มันบ้านให้สัตย์บานในจำมาฉบับแล้วโยมบารมีบารมีโยมพวกก็สอนโยมพวกโยมโยนบ้านโยมพิจารณาบ้านนั่งบัดโยมตีน่ะบ้านพิจารณาจังเถอะให้โยมระลึกเถอะโยมระลึกเจ็บประจำเออที่ฮาร์ลได้โยมจับดาวระลึกบ้านจังระลึกโลดเถอะไงนั่งบ้านมาดองพี่ดองพลิกเถอะไอ้บ้านที่ใบดองพลิกเถอะที่ฮาร์นะ
ยู่อยู่อยู่โยมจะคลาทัสสติโยมจะตะกำลังทัสสติสตาวนะพุทธโลกสันสติสตาวจะเนี่ยมีสติหรือจะเนี่ยมีสมาธิสับสาวกาน้องโยมดาละสติประธานนะน้องก็สอนโยมฉลาดนะตัวอะไรเนี่ยก็โยมก็สอนได้ปัญญาสมาธิโยมจะครูกันนะจังต่อปีโอนบุญตีหาแต่ยังโจนองปกรณ์ดาไปยังบัดเจิงเต้ดาหายตั้งคลันซอยม้ายังกำหนดดังท่าไปนั่งกำหนดดังท่าโอ้นี่เจี๋ยให้ตัวกาอักษรบิบากระปงทเวกาเจี๋ยบิบากวัดดะกระปงทเวกาปนท้ายเอาไว้แต่ท่ายังกระปงรลักนั่นคือสเตะรลักเตาเลือคลันนั่งเคยท่าคลันปัญญาเคยท่าคลันนั่งกับวิมเตียงได้เบียตุบงเต้าคลันซอยเต็งทำไมกัดประสานโยมติดสัตว์ประสานโยมติดก็น่าบัญญมจะเจ๊ท้อโยมก็จะเจ๊จังที่ฮะบัญญมจะเจ๊เช็คกับอาเมียนวัดแต่เมียนอังเวทมนต์โยมโยมตัวขนมเรื่องน้องโยมเคยติดคอมมันในเยี่ยมเวทมนาหรือบัตรธรรมได้ให้กลายนั่งอัดบัตรปัญญาเมาได้เติมแต่สติก็ครุกรันได้โยมนะก่อนเติมสติก็จำรังก็สอบบ้านได้บรรจุปัญญาได้ปัญญาที่เป็นรัตจะพงผู้ให้ปัญเนี่ยเติมแต่สติได้โยมโยมครุกเนียนั่งมันบัตรจำรังสัมมาทัปปิปัสสนาบ้านพอได้โยมต่างอ่อนนั่งโยมตั้งเรียนตั้งสามสับมวยตั้งจ้าตั้งเขมรตั้งชื่อตั้งเชียตั้งสนับตั้งไอตั้งอ้อนั่งอาบานตั้งอ้อให้ครั้นได้เรื่องทำปัญสเตะนั่งพวกสเตะการครบก็สาวตั้งอ้อหรือก็ครบสาวพนักจันอ้อได้ไล่ปัญญาอาเตปันเตะรักสายปัญหาพนักใบปัญญามาได้โยมแต่สเตะมวยครบครัวหน่อยนะกับสเตะมวยก็เตยเชี่ยก็สาวบานได้ใบปัญญาเตปันเตะบาวิมีปัญญาเตี้ยเวรตตาอาจารย์นะแต่ห้าอย่างเช่นแบบปัญญาราเปลปิจารณาโยมถักก้มปราเปียโยมถักโยมแต่เทินเจโยมแต่เทินเจ้าอันเจ้าน้องอัดบางกาแต่อาตัวอันตัวปาเตียนไปจะงางอ่ะกระสอบบัดหายเป็นเหมือนอะไรตัวเคยอยู่นะถ้าโอ้ถมแต่คลันโอ้ถมแต่ยางนี่ถมแต่ยางนั่นอัดแต่อันการนั้นอันเจอหายเบียธาแต่หมอดเตตัวอันนั่นเป็นเหมือนเตเตคือบางอันคลันอันอันทมคลันอ่ะครับอันทมคลันหรอเมนเคลียร์ในวิญญาณเนี่ยทมคลันเนี่ยอันเนี่ยทมคลันวิญญาณจะตามตัวในตีเกย์นะเมนเคลียร์วิญญาณทมคลันเนี่ยอันทมคลันเคลียร์วิญญาณได้เคลียร์วิญญาณอันเคลียร์วิญญาณบอกอันกันนะแต่ว่าไอ้แต่โตพลอยน้องให้อาไว้แต่เพียซาโปลขังกราวน้องเพียซาทาเต้มันเมนเพียซาเฟอเต้เมนเพียซาโทเต้เพียซาอันนี่จำมันก็ได้ยังพ้องคณะโยมแต่ประธานโยมระลึกมันท่าอาน้องตรมแต่เคลียนวิญญาณวิเนตเฟอร์กาบอกแกสเตอร์ระลึกมันปนังสเตอร์แต่จับให้โยมบ่อยบ่อยใหญ่เทียดให้อาไว้จังอ๋อสเปรย์แบบท่อไปเรียบรอต่อตัวเวบเทียดให้อาจัดแต่การประตอนที่เป็นเมนไปใช้จัดเมนปนังจับให้โยมจังนะเรื่องจับนะตำจับแต่ดาวตบงตำปัญญาเทียดเวทนะตำปัญปัญญาวิญญาณนั่งจนเราสามประชันนะสันเตนะบทธรรมนะเจวันนะตะเตียมันนะแล้วมันไปจับเรื่องเวงให้นะอันนี้เป็นความเย็นกระดาตีติดเนี่ยไปไม่น่าจะเทียดได้เนี่ยกลายเป็นนังให้เนี่ยจะเป็นนังเท่าเทียดแต่อะไรนั่งขตรมดักคลันนั่งอ่ะแต่กระสอบวิบากหัดมาพิจารณาหัดแต่ดับไปจะเติมเทียดดาวสเตปกาตัวกลายเนี่ยเทียดสเตปจะประลึกมาเนี่ยในสามประเดชันนะโยกาในนะมันเนื้อขนมหัดเทียบัตโต้นะสามประเดชันนะไอ้สามประเดชันในการขนมหัดเทียบัตโต้เมื่อในทางสติต้องจับประดามจับประดามระลึกไอ้กาแล้วพอหัดยาบัตโตอาทิปันยามเย็นมีเจตสักทำผมไปเลยอับตอนมีสติแค่นั้นตัดทะเลโจลนั่นสติดังท่านคลันในเจดังธรรมดาแบบนี้เนี่ยก็สั่งละสัมปทานตัวแต่ก็สั่งก็สั่งตัวระลึกเอาแต่ใจถ้าทำธรรมดาปนังตัวก็สั่งจับดังตะกร้าวนั่งโปรเซสตะก็ทะลุตะละหดก็น่ะพวกไอ้เจตธรรมดากันกันนะจังการโดยเปิลยำไอจังเต้าเปิลยำมาหาจังเต้าเปิลด่าหาโจมอดจังเต้าฉันแต่สตาประธานเคยท้าโอ้อันนี้ประสานมีนกระดาวเต้าท้าโอ้ในกายบิญญาณเนี่ยกระปงเฟอร์กาให้นี่รู้เต้าหนึ่งท้าจีบหาบิญญาณให้ฉันอยู่การกำหนดดังจังลมจักรุ่งท่อทากจังกระทาตุ่มไอ้แต่บ้านหล่อหลึกมาปั้นแต่เอาชะมานะเอาชะมาแต่สเตะตัวอันเนี่ยหลึกอันเนี่ยอันเนี่ยท่าสุดนัดบ้านกาเต้ยงที่ฉันนั่งคืออันยังไงอันเนี่ยเธอนั่งอันเนี่ยดังนั่งไงดาวนั่งคือก็ได้ได้ได้จะได้จะได้จะแบบน่าลงจากรูมันเมียนประเสริฐเพียบไอ้เต้สมานบอกบัดท่านโยมกำนัดดังเอาชะมาท่า
อาไว้ได้ระลึกบานเคยจะได้ตามตำนาทอมมันเยี่ยมตำจัดตันเยี่ยมกามมันเยี่ยมอันนั้นก็สาลายให้จักก็สาลายเปียโปรเซสเตอร์ให้โยมไปตัวเรียบเดียถ้าคลังอย่างนี้อย่างนู้นโยมจับแต่ปนังหายสแตนปนังโยมเล่นจะจับขนมเรื่องอาน้องบ้านตำนาบักเก็บบ้านโยมเป็นอ่ะก็สอนมาไปนะจ้องนะจ้องสู้ไปเจาะลงจ้าครูท่าอุติหอแต่ไปนั่งสเตกาลังหรือลักจังหายปันใต้ตัวเมานั่งยังโดยท่ายังบางเรียนปริญญาได้คลาจังลงจ้าครูให้ยังก็มีนกาเกิดมวยกาลังท่าอ๋อนี่เจียกาโดยท่าบางเรียนปีปริญญาสมบัติจังเต้ายังเคยท่าเจียกาปุประเตอร์บาวิบากวัดได้จังลงจ้าครูจังไม่ได้ลงจากรูให้ยังเคยเออเวตังอ้าวเหมือนบ้ากับวัดได้วัดได้เหมือนใบบ้ากับวัดได้กรรมกับวัดกับไลฟ์วัดได้อันนั้นก็น้องน้องไปได้จะสมบัติในนั้นส่งครูมาผ่องไข่ปนังเจ็บปนังระลึกบ้านไม่กับบ้านอาจจะไปเติมตำนาจะไปสตปิดามจะไปเติมตามรูปวิทยาแบบไม่จะยังอาไว้เติมเตียงเย่จะเรียบได้ได้ก็เอาแต่เมียนแต่อันจะเนี่ยจับใจขนมเรื่องนั้นไปจับบาดให้บาดแต่เรื่องไอ้เจ้าดอกปลาเตียนมาบาดในเรื่องที่ให้บาดแต่ตามดานไปที่ท่าตามก็ตามแต่เหมือนเต้นนึกว่าเมียนแต่ตามใส่ฟังเต้อาไว้ได้ไปอัดตามดานไปสู้นึกว่าหนึ่งลึกบานท่าไว้จะตามตำแหน่งแบบจับเรื่องต่างเรื่องไปเมียนเองบาดโอ้เถ้าตัวตามเจ้าเถ้าตัวตามโจ้เจ้าเดินมาเย่ตระร้าท่าโยมมาสนับทำแต่สนับปนักเมียนเองไปเรื่องเซนเจ้าอัดประกาศไอ้เจ๊เจ๊ไอ้อ๋อยยลไอ้อ๋อยดังอัดนะเราไปน้องไปสระไปน้องไปเรียนแต่ปนังเนี่ยมาจะตามได้ถ้าอันสระไปเจ๊อันเติร์ดแต่ยังนี่โอ้ต้องบาดเจ็บนะไปเข้าตำราไปเป็นรถเข้ากระลือไปต้องบาดเจ็บนะไปเจอเรื่องเซนบาดเจ็บนะกันเนี่ยจังบันท่าไว้ได้ระลึกเติร์ดให้บาดให้เป็นแรงจุดไอเจ็บนะโยมคนนั้นเป็นไรอัดไปอัดเด็กคนนั้นคอมโยมที่ห้องท่าอันแล้วเย่จะได้โยมอุติหอนเจ้บาสันจิโยมให้ประดอยตึกหรือกับโยมท่านตุกประดอยตึกประดอยตึกโยมนั่นเลยตุกนั่นเลยตุกทั้งท่านให้ตุกประดอยตึกโยมได้เมียนขบวนเมียนจักรโกรกันได้ให้ดังนั้นเราประดอยทั้งท่านโยมนั่นเกณฑ์ขนมตุกของสรัวอันนั้นอุติหอนนี่ระเบียบจังระเบียบได้โยมตามธรรมนาท่อโยมหรือเล็กก็คือท่อไปเติมจังไงโยมเคยโยมประบายไอ้เด้ออันเบียนได้ธรรมนาบาเบียนจังก็ป้อนแต่ขนมตุกนั่งแต่ได้โยมมันประดอยตำนาต้องโยมลางมาอมปั๊กโยมอัดดักประดอยนู้ดักไปชนะมาวิ่งดักไปชนะมาหมิดวิ่งโยมฮอตเอ๊ะประบายเอ๊ะยัยปิดตัวโยมแล้วสั้นคำจวนยัยเรื่องเอฟเซนประบายเอ๊ะดาวเลยให้จับดามจังเงินจังงานให้จับดังเข่าเปล่าตรังเปล่านะฮอตเอ๊ะให้ยัยปิดตัวครูโยมนู้ประบายหรือก็สรุปประบายหรือก็สรุปปิบะจ้าเรื่องได้ปิบะนั่นคือโยมจับนามปิบะขนมเรื่องท้อคือเรื่องอันยังมาประดาวแต่โยมเมียนวัดจะมีโยมอันยังได้ก็เมียนได้อันยังไปชนะให้ปิบะนั่งประดาวยกบาประดาวเมียนเองเนี่ยอาประดาวคืออัดเมียนอันอาประดาวคือตำนาธรรมเจียตำนาท้อธรรมดาดักอันนั้นให้ประดาวขึ้นประบะบางคนเอาจังมาประบะได้สิฮะบางโยมอัดเฟอร์เตโยมอัดเอเตอันแล้วที่ฮะโยมเกณฑ์จังฮะจัดวิทยาเจ้าก็สาวจังมาจะมาจะวิตาบานเนี่ยที่หาบโยมชกเธอท่าอัดเมียนโยมไหมตำนาวิทยาจัดเตอร์อัดบานอันนั้นท่าเนรเลยโยมจบมาอัดโยมเต้อัดเมียนอันเต้ปัญญาวิทยาทั้งเตอร์ธรรมดาไปเนี่ยโดยสมาดงโยมเก่งจังวะเก่งขนมตุกน้อยอัดอันเดียวโยมเก่งตัวตุกไปเตอร์ธรรมดาเมียนขดองเมียนจะโกดเอเกจจอบมาเตอร์ตามเดือนตามยืดตามกำลังจอเตอร์จอครั้งตุกเลื่อนประเคนเตอร์ก็จะติดตุกสโลตามน้องเตอร์ติดจังเตอร์อุติห์ปัตตานยมนักเกณฑ์จะนั่งเมียนจะคลายไอ้ปัตตานยมอัดอันเตอร์จะเลื่อนอันเตอร์จะมาสร้างมาสู้กับจังหวะมาจะมาดักไปจระมาเอ๊ะตอนนี้เนี่ยขึ้นปัญหาบัตรฮอตหายเตี้ยหายขาดเรื่องอะไรใหญ่ใหญ่บัตรย้อนกลับอะไรยังไงจ้าขณะรถจักรุนั่งให้เตอร์ละยมตามเจ้าตามรางจานเตอร์อันอันทามรู้ตบบาดเจ็บจะบอกวิทยเจ็บประเตยตามแหละขณะโดยทามลงจากครูเวียประเตยตามจังมายืนขณะขณะทาเวียประเตยจังอะไรยังธรรมะกัดภาษาโยมติดอะไรยังกัดภาษาโยมติด
กันนะยี่จะได้จะได้โยมมันปกติไปไทยที่โยมเราแต่อันจะได้ที่โยมคลายท่าปกติไปไทยก็เทอมก้าวก่อนนะโยมมีภาษาอังกฤษได้ไงทางไปไทยก็เทอมก้าวตอนเราเรียนโยมเต้อัตเตยมจนนโยมนักอะไรยังเต็มใบตราปัตมาไทยอัตเตวิไทยอัตเตยขยมอัตตุกจัดวิไทยเจ้ามาอย่างนี้เป็นมาอย่างนี้เป็นคลังอย่างนู้นอัตเตยให้ไปใช้บะเวียคลังคลังให้บะเวียสาวที่สาวเวียอัตมีเรื่องเปรียบว่านังอันบะโยมนังเตยปัญญโยมเป็นมันอาจเจ้าโยมมันบอกเอาไอ้เทพก้อนบอกก็เอาปัญญโยมเธอเหมือนบานมั้งรู้จุดจุดมันจะแปะเปียถั่นเละแต่ก็โยนี่โยนออกมาที่บาดทลายด้วยจ้าก้อนอ่ะสะเมื่อปนังมันตกจัดเรียนทั้งนั้นมันตกจัดทาคลายวิไทยต้องไปเถกสาวคลายวิไทยไปเถกข้อเรื่องคลายวิไทยไปเถกโจ๊ะไปเปล่าอู้งับงับไปได้งับอ่ะอย่างนี้งับยศาเนี่ยแต่แต่งับงับนะคุณลุงจักยงโยนคลายมาเนี่ยบ้องกันนะลุงจักลุงสภาวะนั้นเตอร์นั้นคือบาปอ่ะนามันเตอร์นั้นบ่นยมนายอใครๆมันนั้นมันได้มันเตอร์นั้นชวนโลกมันตอนกรมกรประกาศถาบนเปกชวนโลกแพะก็เตอร์ได้นะสภาวะติเตียนกรมถอยพลนไปก็มันถอยปราณไปดิดาบถอยถอยเพกมันบ่ถอยบ้องผู้ยนถ้าบ่มันนอตเตอร์เวนอออญตออเตอร์เวจ้อโดยสติจังตาสมิตสติกัดประสาทลูกครูกันหลายจังก็ล้อมาอย่างได้ธรรมดานะคันนะปีนั้นโดยคณีได้ครูสุนนกสนามไม่บกตุยเวนะอะไรสมาจันจูนลูกครูจันนำกันหลายจังอาการดำเนินประสิทธิเทียบจันนำล้อลูกครูเรียนทอจับดามจังครูอาจเลื่อนให้ละฮะบาสันเจนจันนำทำมันเตอร์อาคราวนั้นจะนำตัวซาล่ะจะนำเจ็บไว้เนี่ยบ้ามันเต้อมันเต้ออาคราวนั้นจะนำตัวซาล่ะบ้ามันจวบอาคราวนั้นจะนำตัวซาล่ะอันนี้ที่เขาอาเต้อนั่งกูนั่งโลกเนี่ยอาเมตานั่งอาเมตานั่งมันเต้อให้กันนะกูนั่งตัวซาล่ะไม่กูไม่บอกเมตานั่งตัวซาล่ะสำหรับใครนั่งที่เขาลูกครูมีเมตากรุณามุติตาอุปเเคาเตะจองปรับโกนจองปรับเจ้าจองช่วยจองเอสเอเกนะทั้งอ๋อนักศึกษาครูมันมีทอนักครูมีทอเติมมาไปนะมือเดี๋ยวครูรันอ่ะบัวนักครูมีเติมมาไปนะให้บารุครูอัดเติมให้รันอ่ะบัวนักทอบัวนักครูมีจอบมาไปนะเคยยังอัดจอบไหมเคยจะมาให้อัดจอบเต้อัดจอบไม่ประกาศรุ่นหน้านัดปั้นนัดให้ช่วยบ้านเคยอุปเเคาดับปิกรอมแดงนับปิกรอมตบสำหรับตบกุมอ้อยโยโย่คลังจัดมีกรรมจีดบอกขลุ่นช่วยออกปนังไอปนังบ้านบอกว่าได้ต้องเธอไม่ใช่เนี่ยใครเอาไปคาตกจวบไปกลายเขาอ่านเตอร์ให้อัดมีจวบให้หอบมุติตาเตรจอหนังเกมีนเกบานเจเจอไปจานาเตอร์สบายหนังเกหายเราละชอบไปสบายมั้งเกได้ยังไงบนกสัลบอกเกจะเสียไปสบายมั้งโจลไปคาเก็บใครอัดโตเหมือนว่าหรือก็อัดจวบให้ปัจจัยไอเตอร์ตัดเตอร์กลายเป็นเตอร์มาไปชกเตอร์จวบอ่ะกลายเป็นจวบมาแต่เล่นจวบเตอร์เนี่ยโอเคเนี่ยลูกครูเมื่อกับตุยขบาลเรียนไปนั่งไอเรียนสังขัยปนังลูกครูอ่านยอลบานได้จังก่อนปนังสุราปรับเปลี่ยนเรียบปนเนตโดยลูกครูยอลเหมือนยังท่าบ้านท่าเตอร์ท่าการนับเตอร์หายห่างกลายเพื่อจะนั่งคือกุศลไรปนแต่วิไอจวบได้นั่นเตอร์วิไอจวบนั่นปนแต่การนับเตอร์หายอาการนั้นเพียงฉันคือโกศลนะอันนั้นเราจะนำจังปัตย์เหมือนสัตย์จังมาจังจะเรียบเจาะฐานจังนะเอาการระลึกรู้ดิบเชียงนังเทศทำให้มันสัตย์จะได้ปัตย์เวรื่องมวยสำนางทมบัดให้ก่อนนะปัตย์สำนางบัดให้กันนะเป็นเต้คือเพื่อเพียงฉันคือเพื่อจวบให้กันนะอัดจวบไม่ได้โกศลหนุ่งไอ้นังเอ้ปัตย์เจาะประทายมือชูนกดูจิมรันโตปัตย์ตาตุกอ่อนนังกันนั่งดาวเปล่านังไงกันนะออกคนนั้นนี่ผมด่าท่านประจานนะครับคุยเชียมกับบ้านนะจานนะบางจังอ่ะปฏิบัติประจำไทยโดยแต่ดาวได้บ้างบ่จังมันดาวดาวโดยสเตะคือการปฏิบัติดาวดาวไปไทยดาวไปไทยอย่างนั้นตัดตรึงไปไทยจัดเนี่ยดาวก็รู้ว่าไอ้ยาบอดว่างบัวมันจังอยู่เบนเอาเตอร์แต่ละเอาเตอร์เอาตัวดังกันนะได้จังเลยบัดประเภทเวียมันเตอร์นั่นคือเวียนั่งเวียเอ็กซ์เวียนะทำไมฮัลโหลอันนี้หมดเดียวก็มีดูให้ก็แต่เอาเตอร์ติงตัวนั่นเวียเมนจะกระซ้อนจังก็ตัววัดมาปนังเวียนเอาจอบของแอ
ตเตจอบจอบตเตจอบจะเป็นบ้านเป็นบ้านจะบอกตามทางขนาดขนาดขนาดเกิดโดยฉลาดแล้วทำไมก่อนจะเรียบปนแม่ใบเต่าเกิดมันเกิดได้ใช่จะเรียบโยบต่างอ่างต่างหลักรูนั้นก่อนอาสะเลนรูระเบียบนั่งเมื่อไปอย่างไม่จะเว้นก่อนพนักงานนั่นแล้วสะก็นั่งก้มเยื่อเรื่องบนเรื่องอาไปต่างอ่างเยื่อสะรูระเบียบนั่งเมื่อให้จะเมื่อไปปลายปลุกจำรับข้อพิจารณาได้โยมรูระเบียบบนเรื่องไปอย่างไม่จะให้หลักพอปนักสะพนักงานนั่นเลยบัญญัติฉันเดี๋ยวพนักสะตัวรูระเบียบนั่งเมื่อให้จะเมื่อไปปลายปลุกของชีวิตบ่หลักรูบ่โยมนั่งไปอย่างไม่พนักงานนั่นสะสะอันติดอ่ะแล้วมันง่ายรู้อาระเบียบจ้านั่งรู้ดับปมใบเมาส์รู้อาระเบียบทำไมเนี่ยรู้อาระเบียบโยบานติดใจตัวรู้อาระเบียบนั่งปมใบเมาส์เทพเนี่ยปมบนดับเมาส์อาจารย์นั่งปมใบทำไมนี่ปมใบให้จะมาเตียงมาปีนั่งมาวิมวยนาเบียเบียสกสรูเจียงเรือเรือเต่าก่อนอ่ะปนักนะสารละก้อนประทัดเธอทำไมซับกายโลเบมขมิ้นไอเตียงแล้วเธออาจารย์เบียกระดานแล้วดับใบยังมาคัมเพียขณีเมื่อไม่จะเป็นสะระเบิดสะรัวกลมแต่ท่ากลมแต่มอดกลมแต่หยีเย่ทั้งอัปยะตัวสะเพื่อเมื่อให้เป็นอย่างไม่อันนั้นบางเคยพาละแล้วก็บางหยีเต็มเงินบางเต็มเงินบางกายเต็มมันฉบับให้เนี่ยมันทาคาคลายมันฉบับคือฉบับมองฉบับเมนเทนมองมันก็ทุกอันเราตอนนี้เราก็รู้ทำไมตระการฉบับนั่นจ้ะทำไมมาเรียนนั่งตระการจังนั่นจ้ะเจ้าบ้านจังอันมีไอ้ขาบีอันโมตันเดียมันจะดามโยเป็นได้ชูนเลยมันมีมาร้อยไทม์มีมาเลี้ยงไทม์เลยนึงแต่เตี้ยให้อันโมตันเดียมันนั่งมันจะดามโยมาเป็นได้ที่พระอาตมาได้อาตมาได้บังเรียนนั่งคือกะไรนั่งบรรดาอาตมามันอายจะเทวดาจุฬาลงกรุบ้านบาอาตมาจะเทวดาจุฬาอาตมาเทวดาเอาไว้แบบบังเรียนเนี่ยบาอายทอมเตี้ยจะเทวดาเอาบ้านนะสนาบองนะอาตมาเนี่ยเทวดาจูนบรรดาไปอัดเบอดอายจะอดอายบ้านอายจะนุ่มจะปราบปนังจังปราบปนังเธอนี่ที่เรื่องปนังอายจะแบบก็จังปนังน่าทางน่าส่งออกกันติดเตียนอัดเคยหยุดเตียนจ้าได้ตีมวยตีปีจำสู้ท่านตีปีจำสู้โดยมันได้ได้ถ้าก็มันเตอร์นั่งไม่เตอร์เตียนจ้าแต่มันเตอร์อัดโตสะนั่งแต่โตสะเตอร์ฮะแต่อัดโตสะอัดเตอร์ตัวเตอร์จีเนตโตสะโยมแล้วผมจะบอกผมเอาบัตรเตอร์มดสมรูปเอารูปสั้นผมเอาเตอร์กันนะเตอร์มวยอะเตอร์อัดรูปเตอร์เปย์มันเคยรูปไม่เตอร์ปองลีลิจจะเตอร์รูปอันเคยรูปมันก็เตอร์ยังไงมันยังบัตรเตอร์บานเมอร์ได้สมานรูปเนอร์ยิ่งท้อเพื่อนั้นยี่ทอบงเรียนทอเพจฉันจานะบัดพเนจบัดพเนจจะบานเมื่อสมัยเรียนรูปเราโยมเรียนดีเตอร์เราบานรูปจานะเคยรูปต้องจานะบานเรียนเตอร์นั่งเตอร์อันเคยรูปจานแล้วตัวเตอร์นั่งโยมแล้วโยมเมื่อต้องเอาโยมเมื่อเพจโตสะตัวใบบีมอลละอัดกระดาษโยมเตอร์นั่งกระโตสะโยมจำไหมเพย์คลายกระโตสะภาษาโยมปราสมัญโยมคนปราภาษาท่ออาสมัญบ่โยมเป็นอย่างไรเต้อภัยคล้ายมันเป็นจัดโตจัดจังเอียดจังอ่อนจัดเวปเดสไรกำนันขดายกระหายสัตตัวเต้อสัตตัวโตสันอ่ะเนี่ยอาสกรรมเพียบจังอ่อนนั่งได้วิปตุจึงจะสังเกียมวิปตุจึงจะแก้กับสำหรับวิปตุจึงจะไอ้ขนาดนะเนี่ยการโตสะปัญญมมือแต่ปราภิษาทำไมยังถักคังแต่หมวยนะปัญหาไว้ต้องเอาได้เรียบรอบสังขารเราไม่ติดนั่งเชื่อแหละขณะโกนเจ้าหรือบ่เตอร์ต้องเอากรมจมวยเตอร์ต้องเอาเตอร์นั่งก่อนขนมเวียนก่อนโดปีเตะนะให้ขนมภิษาบันไหลก็มันข้อขณีได้โตสะอิสาไม่ใช่หรือยะก็ไปจะปะเดฆะนะไอ้นักสัตว์อันนั้นสัตว์ตัวคนนี้เวียนมีปลายมีจานจังอบปนาฮะชัดตะพัวเวียนปันท้ายเวียนมีกำรัดกำลังข้อคนนี้จังบ้านโลกมีชุมชนาด้วยคนนี้จังประเภทอิสาเซนยมประเภทไม่ชะอริยะเซนยมเนี่ยอิสาเมื่อยมอิสามีตรอบสมบัติเนี่ยเดชเจียรำไม่ชะอริยะมีตรอบสมบัติรุ่นไอเจียรำมวยกำนันประกาศกำนันเด็กคนนี้ไปยังแพงกำนันปานานุตรอบเกจะนายมันจังเอาเกมีนไอ้บ้านตอบเกมีนเกบ้านแต่บอกเกขะเตอร์เ
ขังเตออิสาดังแต่อามาแชร์ระยะบอกลุนไออัดอ้อยนานาดิเมียลุนไอจีอารามดังอากุกกุจะนู้วิอัดแต่ต้องเรื่องนั่งแอะต้องแต่เธอให้เธอบาปเธอให้การกระเอากระหายปีกราวอีกนะอาเปิลไปเรียบไปเธอคอคอคนีจังไงดังอาตัวโตสะเนี่ยตัวประเดี๋ยแค่นี้อัดเลยอัตตาบอกเกออัตตาบอกไออัตตาบอกหานะอัตตามตัวอันเฟอร์ดูทุกอัตตาเตอร์ปัจประเดี๋ยแค่ประเดี๋ยแค่ไออาโตมันว่าอาโตนุเวดาตัวจิตกาเศร้าอารมณ์ผ่องโตมันว่าสเวตเดียนะโตสะน้องเนี่ยเป็นเมย์ทอมบอบีเนี่ยเรื่องเนี่ยก่อนก่อนเรื่องเวตาโม่เรื่องนั่งโยมเมื่อไปเข้าคนเดียดให้ดังโยมเมื่ออัดดังที่ให้โยมอุปายาสะโตมันว่าอุปายาสะมันให้ยมสาวสักส่วนสัตว์แต่มาปิโตสะจัดต่างดาลเป็นยงอัดยลไปเรื่องนั้นยงเคยปกมาได้สลับยงเคยยมสาวนั่งยมทาสลั่งตอนแต่เนี้ยสลั่งบันยมบันสาวเนี้ยอัดสลั่งไม่เอามันเกิดไม่เอาอัดยมอัดสาวอัดสลั่งเนี้ยอัดโจจัดได้อัดกระดุกเลยนะเห็นยมยลเข้าบัดเนี้ยอาเปิลกับปงยมกับปงสาวนั่งขมิ้นสลั่งขมิ้นอ่ะเนาะแอะก็สาวสักขมิ้นเมตตาเต้บ้านนี้ยมจะลามเคยจะลามไหมยมแต่เฮ็ดเป็นรงบอลเป็นไอ้แต่เอาแต่ริดหุยหุยบานพยมานั่งเรียงเย็นเดินเดาต่อเอาแบบขมเอาเธอเนี่ยกิจการตัวอะเขาสาวสับสัดขมิ้นก็สาวอินติบะเมตาอัตถิเมตาประธานัตถลันไอ้ดอกอัตถจงเตนึกน้องจัดนึกนึกเคยคนแบบได้นึกเคยสิก็ได้หรอต้องอ๋อจังนึกเคยแบบได้ยังนาอย่างนาอย่างนาอย่างนาเอาปุกอย่างนาอย่างนาอาไว้ได้กันเลยกับปงปตอตัวเจ็ดคือสิกได้รอน้องการขนมปิธีนั่งขนมเป็นนั่งเราเรียบจำกอดตกแบบแบบไม่ให้กรุบเปียไปกอดยังไม่เรียกซาสิกได้รอมรดกยังไม่อย่างสงัดการซาสะมาทะขนมเป็นดังเทียนนะการคืออัปมาญาหรือสัตตปัญญาบุญที่รำระบบสะมาทะที่รำระบบสะมาทะให้รำระบบบกโตสะเจริญนั่งไอ้กันเนี่ยเราจะมาเราดังน้องมีนสักซูลมาไปนะมีนยมสาวมาไปนะมีนเบาครูนมาไปนะมีนกับคลิกกับคลุกมาไปนะอัดมีนที่ปรุหาไว้ต้องอ่านต้องจิตโตสะจะได้จะมาร้านอัปมาญาสัตตปัญญาในบกตุกบัดให้มีนน้องมาไปนะปั้นแต่ยมไอ้เนสตี้ก็เขาที่มวยทักคลายมันยมแต่คลายกิจามันสลายไม่เอาอีไม่เอางับมามุดมันยมกิจาอาปุมันยมนั่งมันนัดไม้มันนัดเอามันกระรุบไม้มันกระรุบเอาได้กิจาเจนี่เอ๊ะคำทานหน้าทาต่างอ๋อคนนี้ยมก็จังได้กับมันดังดาวปรับกิจาจังได้มันดังให้ครูนไอยังก็กิจาจังได้มันดังตาปัดอัดลิงเซโร่ประเภทอ๋อนั่งเซตประเภทโตมันวะประเภทโตสะประเภทเตอร์นั่งต่างอ่ะเนี่ยเตอร์นั่งจูนโยมสังขัยปนังไพ่กาหนังไพ่หน้าไพ่คลายเนี่ยไพ่คลายบัดนี่ไพ่คลายบัดหรือไพ่คลายกี่มืองี่ไพ่ไพ่จะไปอันนั้นตาโตสะได้โยมเถื่อหายเถื่อบาปไอหายเถื่อเรื่องไอข้าวดาวก็หายช่อลก็กระจะทำไมยังหาวัตประเดษอะไรอีเวสันนอตันจังนะเวสนาเวดาเทเรื่องงอบอัตโตสะนะเวเทเรื่องงอบกับสำหรับเลวีกับปั้นดาลเวเทเรื่องงอบให้เวคลายงอบพลุนเวียเนี่ยตกบังกลางเกคือเวียนังไอเนี่ยบังอย่างงอบดาลกลายมาเกบังให้คลายเกบังเวียบิงอาคลายเกบังเวียบิงโตสะเจ้าระบาดไก่ตัวเทเรื่องงอบให้คลายงอบนี่เรื่องจังไอ้เรื่องกระปงเย็นหน่อยนะโยมลิลินกระปี้นังสะเพาโยมอ่านเรื่องนั่งนี่ตกน้องครัวลงนี่นี่นี่จังสรบมาเตอร์นุ่งปนังโยมผมเอาไปนี่ไปนะจิตเราสไลสร้อนนะมองเลยขลังมองไงลูกสมชายก้มลงจ้ะกันน้ำเย็นมาสมนู้นลงจ้ะใช่โยมแกเติมน้ำมันเติมมันยังลงจ้ะខ្ញុំកណាយល់ថាភិកច្រើនវាកុសលតែលោកចាស់មានសន្តិការថាមិនសុទ្ធតែកុសលទេអាចជាលោភៈលោកចាស់អាចជួនឧទាហរណ៍មើលអាការលោភៈនោះយ៉ាងម៉េចបានទៅជាលោភៈវិញបើយើងអត់ទៅផងលោកចាស់អឺពេលខ្លួនខ្លះវាដូរវិថីខ្ញុំដូរវិថីប្រភេទអនុស័យខ្ញុំពិបាកដឹងណាអនុស័យណា
บาดังได้จนชุดวิดูอารมณ์มัตโตโลภะคณิมัยมัตไปอัตเตอร์ได้ตีห้ายมปงตาอุปมาเนะอุปมาเนะแล้วยมนะแล้วยมเมื่อจะแสดงเรื่องช้านะเป็นเรื่องติดเรื่องเลี้ยงก้าวเรื่องปัญญปิจารณาแล้วยมปงเคลียนตีห้านะยมปงเคลียนเคลียนแล้วเคลียนนะปัญญยมดักโจลพลุกดักหมดมายมบานสายยมเลยเตอร์ฮะนะเคลียนต้องเตอร์ฮะเรากับไฮจะตระการสตูสเตโรเตอร์ฮะนะอันนั้นเมื่อบางมกมันยงเคลียร์นั่นผมเห็นเอ๊ะอันนี้มันชอบบางเพลออันนี้บาร์บีคิวก็จะรังจูเอ๊ะให้เธอตุกมาเติร์กมาจุจำหมดตอนมาเรื่องการจานการระเบียบเติร์กฮะขังว่าอันนี้ได้กัดมกอันอาพอปงโชโชจ้ำอ่ะเมื่อกี้แล้วจะรังจูไปมกพลักขังอันนั้นจังไรโยเนี่ยตีฮะนะเติร์กฮะนะจำเลยมาเออคือตลอดบานตลอดบานได้จูมาตบเลนเติร์กฮะเลนเติร์กได้เติร์กฮะเนี่ยเนี่ยกลายเลยเจ้าเงื่อนทางก็สักอัดเอ้ไอ้ชอบนั่งรู้หันนั่งไอ้ช่างงานยังโลภะชอบนั่งรู้นั่งบาดเนี่ยนี่ก็นักเนี่ยการเรื่องนะจังบันทาเพี้ยจานมันประกาศทางก็สักเลยนี่จบเตอร์ให้แอดให้บันช่างงานให้จะปูเลยกระดาวกระหายจับดำบันแต่จะชอบอารมณ์บังกองช่างงานแบบโยมบันอะไรจะวายเต่าดาวพังนะจะวายเต่าบีขนมปิ้งเต่าพังโกนเจ้าไอ้เสียมเรียบไปจบเลี้ยงนะไอ้ตัวตามเพลิดเดี๋ยวเรื่องเคลียนแต่จังมัวมาแต่จะได้โกนเจ้าก็ได้มาเส้นติดเจ้าเอาก็ได้บังกองไอ้ฉกเตอร์ให้ไงนะไอ้กระปลุกแพะไอ้ไอ้จังไงยอดบ้านยอดบ้านจังไปจะร้านได้โกซาลให้ได้จะร้านปั้นท้ายมันประกอบได้เนี่ยโดยจังยงยอดบ้านนั่นนะบัตรเตอร์ให้บัตรเคลียนนะไอ้ได้ปั้นเติมแต่มันแอดเลยไปจับอะไรงานอย่างรู้บังกองเอ้ยซาปนาคลายมาเทียดได้ไอ้แต่โลจังโกนจาวก็ท่าอ๋อบานได้ไหมเอ้ยจำหลักชนะไม่บานดังขังงาโกนจาวเป็นเติงอย่างระบาดอยู่ไม่เป็นนังเทิงไงนะเห็นเรื่องเตี้ยนะได้จบโลแพ้เตี้ยนะปัตย์ไปโยมอัดเต้โยมทำอ่ะนะช่างก็ช่างแต่ใช่แต่สกตัวโตเต้ไอ้กึศตลอดเคยอยู่ไม่บานเอ๊ะไปปิ้งจัดไปซ้อมมันนะท่าเดี๋ยวกึศตัวเคยเจอเรื่องบนกุศลหรือก็อัดเกิดเคยจังเกิดเคยจนนอสิกได้ละอ่อนเนี่ยคือตัวโยมไว้เนาะเห็นไหมไอ้อัดเต๋อตัวเขาตัวเคยสิกได้ละอ่อนเนี่ยไอ้เนี่ยนี่คือจัดอ่อนคือจูนคนนี้จัดละอ่อนจัดสมาตรังอยู่อ่ะฮะช่างงานดีซามาไปตัวจีอ่อนคนเก็บหน่อยน้องเคยอัดโลเพะบ้นไปเจนจะดังไงบ้นดังมันเต๋อได้บ้นไปมาบ้าโลจบหน่อยรู้หน่อยช่วยมันเจ็ดเลยฮะติดกระไรมันใช่ไหมเต้นทำไมฮะเอ๊ะโยมมาทำไมตั้งปีบัวมาได้เลยได้บ้านฟะทำไมนั่งมาด่านะเอ๊ะว่าสันติชัยติดกระไรบ้านมาลองเทียดนะเนี่ยก็สารเลยขาดเลยเน้นจังโยมเน้นโยมโยลบ้านไหมโยลคุณจะโยลนันโทสันติชราเรื่องไงมาเรื่องมันมาเรื่องปีเรื่องไอ้ประจำทางจราจรเรียนก็เรื่องมันจังจังปนังไอ้ไปเจ้าท่ามันสดถ้าอัดเตอร์ให้ก็สาวเตอไอ้ยมสังเกตปนังการดันหลักบานครูเตี้ยนะนะจำรานพอใช่ไหมปนังไอ้ยมนะโดยหัวมาเมาก็ละหายบานไอ้ยมสาวแก่เตี้ยนะ